إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ފަލަސްޠީނުގެ ބިން ޔަހޫދީން ފޭރިގެން ގޮތް، ނުވަތަ ޔަހޫދީން އެތަނަށް ވަޒަންވެރިވެގެން ގޮތް، މި މައުޟޫޢުގަ އަޅުގަނޑުމެން މިރޭ ވާހަކަދައްކަން ހަމަޖެހިފަ ވާއިރުގަ، ފަލަސްޠީނުގެ މައުޟޫޢަކީ އަޅުގަނޑުމެންގެ މި ޖީލުގެ ހުރިހާ ބޭފުޅުން ވެސް އެންމެ ގިނައިން އެ ވާހަކަތަކެއް އަޑުއަހާފަވާނެ، އެންމެ ގިނައިން އެ ވާހަކަތަކެއް ޚަބަރުތައް އެކި ދިމަދިމާލުން އަބަދުވެސް އެންމެ ޅަފުރާއިން ފެށިގެން ވެސް އަޑުއަހާފަވާނެ ވާހަކަތައް. ރޭޑިއޯ ޚަބަރުތައް އަޅުގަނޑުމެން އަޑުއެހި ޒަމާނުގަ ވެސް އަބަދުވެސް ފަލަސްޠީނާ އިޒްރޭލުގެ ކޯޅުމުގެ ވާހަކަޔަކީ ވަރަށް ގިނައިން އަޅުގަނޑުމެން އަޑުއަހަމުންދާ ވާހަކަ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ފަލަސްޠީނުގެ ބިމަކީ އެ ބިމުގެ ހަގީގަތާ މެދުގަ، އެ ބިމުގެ އަސްލު ހަގީގީ ވަޒަންވެރިންނަކީ ކޮބާކަމާ މެދު، އަދި އަޅުގަނޑުމެން އިސްލާމުންގެ ހައިސިއްޔަތުން އެ ބިމުގެ އަސްލު ހައްގުވެރިންނަކީ ކޮބާކަން، އެއީ އަޅުގަނޑުމެން ތާރީޚީ ގޮތުންނާ އެހެނިހެން ގޮތްތަކުން ވެސް ބަލާ އެނގި ކަށަވަރުކޮށް، ދަސްކޮށް، އަޅުގަނޑުމެންގެ ދަރިންނަށް އަދި އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންނަށް ވެސް އެ ވާހަކަތައް ނިކަން ރަނގަޅަށް ކިޔާދީފަ އޮންނަން ޖެހޭނެ ވާހަކަތަކެއް. އެއީ ދުނިޔޭގެ އިންސާނުންނާ ދެކޮޅަށް ކުރެވޭ ހަނގުރާމަޔަކީ ހަމައެކަނި އެމީހުންގެ ޖާނަށް ގެއްލުން ދިނުމުގެ ހަނގުރާމައެއް ނޫން. ނަސްލު ނައްތާލުމުގެ ހަނގުރާމައެއް ނޫން ހަމައެކަނި. މީހުންގެ ގެދޮރާ، މީހުންގެ މުމްތަލަކާތްތައް ހަލާކުކުރުމުގެ ހަނގުރާމައެއް ނޫން ހަމައެކަނި. އަދި އެއަށްވުރެ އަނިޔާވެރިކަމުގެ ގޮތުން ވަކިން ކުޑަ ހަނގުރާމައެއް ނޫން. ތާރީޚު އޮޅުވާލުމުގެ ހަނގުރާމައެކޭ. ހަގީގަތް އެހެން ގޮތަކަށް ބަދަލުކޮށްލުމުގެ ހަނގުރާމައެކޭ. ސާބިތުވެފައިވާ ހަގީގީ އަސާސްތަކާ، ގަބޫލުކުރަންޖެހޭ އިންސާނީ އުސޫލުތަކާ، އަޚްލާގީ އިންތަކާއި މިންތައް ބަދަލުކޮށް، އެ އިންތައް އޮޅުވާލާ، އެ ހައްގުވެރިންނަކީ ނުހައްގުން އުޅޭ ބައެއްކަމުގަ ހަދާ، އަދި ނުހައްގުން ތަނަކަށް އަރާ ތިބޭ އެއީ ހައްގުވެރިންކަމުގަ ހަދާ ދެއްކުމުގެ ޖަރީމާޔަކީ މިއަދު އިންސާނިއްޔަތާ ދެކޮޅަށް ހިންގަމުންދާ އެންމެ ބޮޑު އެއް ޖަރީމާ. ތާރީޚު އޮޅުވާލުން، ހަގީގަތް އޮޅުވާލުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފޮތުގަ ބަޔާން ކުރައްވާފައިވާ އުއްމަތްތަކާ، ޤައުމުތަކުގެ ވާހަކަތަކާ، އެ ޤައުމުތަކުގެ ސުލޫކިއްޔާތާ، އަޚްލާޤުތަކާ، އެމީހުންނާ ގުޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިދެންނެވި އަޚްލާޤިއްޔާތާ ސުލޫކުގެ ގޮތުން އެބައިމީހުން ހުރި ކަންތައްތަކެއްގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ޖެއްސެވި ކަންތައްތަކާ މިބާވަތުގެ ތާރީޚުތައް އޮޅުވާލުމަކީ އެއީ ވަރަށް ނުރައްކާތެރި ހަގީގަތެއް. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަރަށް މަތިވެރި ހަގީގަތެއް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެއީ އިސްލާމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ ހަގީގަތެއް. އެއީ ވަކި ބަޔަކު އެއީ ވަކި ދީނެއް ބައެއް ގޮތުގަ، ނުވަތަ ވަކި މިއްލަތެއްގެ އަހުލުވެރި ބައެއް ގޮތުގަ ވާހަކަ ދެކެވުން ދާއިރުގަ، ކީރިތި ޤުރުއާން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައިވާ ވަރަށް މަތިވެރި، އަދި އަޅުގަނޑުމެން އެ ހަގީގަތަކަށް އީމާންވެގެން ތިބި، އަޅުގަނޑުމެންގެ އީމާންކަމުގެ ރުކުންތައް ތެރޭގައިވާ އަސާސީ އެއް ރުކުން އެއީ ރަސޫލު ބޭކަލުންނަށް އީމާންވުމުގެ މަތިވެރި ޢަޤީދާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުމުގެ މަތިވެރި ޢަޤީދާ. އެގޮތުން އިބްރާހީމް ޢަލައިހިއްސަލާމް އެއީ އިސްލާމެއްކަމާ، މުސްލިމެއްކަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވި ހުރިހާ ރަސޫލު ބޭކަލުންނާ، ހުރިހާ ނަބީ ބޭކަލުންނަކީ އިސްލާމުންކަމާ، މުސްލިމުންކަމާ، އެ ބޭބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ފޮތްތަކަކީ ޙައްޤު ފޮތްތަކެއްކަމާ، މި ކަންކަމަކީ އަޅުގަނޑުމެން އިސްލާމުންގެ ހައިސިއްޔަތުން ޤަބޫލުކުރާ ޤަބޫލުކުރުންތައް. އެހެންވީމަ، އިބްރާހީމް ޢަލައިހިއްސަލާމް އެއީ އަޅުގަނޑުމެންގެ ބޭކަލެއް، ސުލައިމާނުގެފާނަކީ އިސްލާމުންގެ ބޭކަލެއް، ދާއޫދުގެފާނަކީ މުސްލިމެއް، މޫސާ ޢަލައިހިއްސަލާމަކީ މުސްލިމެއް، ޢީސާގެފާނަކީ މުސްލިމެއް، ހުރިހާ ބޭކަލުންނަކީ އިސްލާމުން. އެހެންވީމަ، ދީނީ ނަޒަރަކުން ބެލިކަމުގަ ވީ ނަމަވެސް، އެބޭބޭކަލުން އުޅުއްވި ތަނާ، އެބޭބޭކަލުން އުފަން ވަޑައިގެން ތަނާ، އެބޭބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ އެންގެވުންތަކާ މިހުރިހާ ކަމަކީ އިސްލާމުންނާ ސީދާ ގުޅޭ ކަން. އެއީ ޤުރުއާން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ހަގީގަތެއް. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނި ސޫރަތުލް ބަޤަރާގެ 140 ވަނަ އާޔަތުގަ، أم تقولون إن إبراهيم وإسماعيل وإسحاق ويعقوب والأسباط كانوا هودا أو نصارى. ނުވަތަ ތިބާމީހުން ބުނަނީ ހެއްޔޭ؟ ހަމަކަށަވަރުން އިބްރާހީމްގެފާނާ، އިސްމާޢީލްގެފާނާ، އިސްޙާޤުގެފާނާ، ޔަޢުޤޫބުގެފާނާ، والأسباط، އަދި ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅަށް، كانوا هودا أو نصارى، މި އެންމެހާ ބޭބޭފުޅުންނަކީ، ފަރާތްތަކަކީ ޔަހޫދީން ނުވަތަ ނަޞާރާއިން ކަމުގަ ތިބާމީހުން ބުނަނީ ހެއްޔޭ؟ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެއީ އިސްރާއީލަކީ. އެކަލޭގެފާނުގެ ނަންފުޅު އެއީ އިސްރާއީލަކީ. ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅު އެއީ ބަނޫ އިސްރާއީލުންނަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ބަޔާން ކުރާފަނީ، އިބްރާހީމްގެފާނާ، އިސްޙާޤުގެފާނާ، އިސްމާޢީލްގެފާނާ، ޔަޢުޤޫބުގެފާނާ، ޔަޢުޤޫބުގެފާނުގެ ދަރިފަސްކޮޅު އެއީ ޔަހޫދީން ނުވަތަ ނަޞާރާއިން ކަމުގަ ތިޔަބައިމީހުން ބުނަނީ ހެއްޔޭ؟ قل أأنتم أعلم أم الله. ކަލޭގެފާނު ވިދާޅުވާށި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާހޭ މޮޅަށް ދެނެވޮޑިގެންވަނީ ނުވަތަ ތިބާމީހުންނަށްހޭ މޮޅަށް އެނގޭނީ؟ ومن أظلم ممن كتم شهادة عنده من الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުންވާ ހެކިބަހެއް، އެބައިމީހުން އަތުގައިވާ ހެކިބަހެއް ވަންހަނާ ކުރި މީހުންނަށްވުރެ، މީހަކަށްވުރެ ވަކި އަނިޔާވެރިކަން ބޮޑީ ފަހެ ކާކުހެއްޔެވެ؟ އެ ހުރިހާ ބޭކަލުންނަކީ އެއްކައުވަންތަ ތައުޙީދުގެ ޢަޤީދާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އިސްލާމުންކަމާ، މުސްލިމުންކަމާ، އެބޭކަލުންގެ ދީނަކީ އެއް ދީނެއްކަމާ، މި ހުރިހާ ކަމެއް އެނގިތިބި ބަޔަކު އެކަން ވަންހަނާކޮށް، އެބޭބޭކަލުންނަކީ ޔަހޫދީން ކަމުގަ، ނަޞާރާއިން ކަމުގަ ދަޢުވާކޮށްގެން، އެބޭކަލުންނަށް އެންމެ އައުލާކަން ބޮޑު ބަޔަކީ ތިމަންމެން ކަމުގަ ދަޢުވާކޮށްގެން އުޅުމަށްވުރެ ވަކިން ބޮޑު އަނިޔާވެރިކަމެއް ކޮބާހެއްޔެވެ؟ އެ ހުރިހާ ކަމެއް އެނގިތިބެ، އެ ހުރިހާ ކަމެއް ދެނެތިބެ، ގަސްތުގަ ދުނިޔަވީ މަޤާޞިދުތަކާ މީސްތަކުން މައްޗަށް އަރާގަތުމާ، މީސްތަކުން މައްޗަށް ނުފޫޒާ ބާރު ފޯރުވުމުގެ ގޮތުން ނުބައި މާނަތަކުގަ އެއްޗެހި ތަރުޖަމާކޮށް، ތަފްސީރުކޮށް، މީސްތަކުންނަށް އޮޅުވާލަމުން މިދަނީ. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وما الله بغافل عما تعملون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުން ކުރާ ކަންތަކާމެދު ޣާފިލުވެވޮޑިގެން ނުވޭތަ؟ އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ އާލު ޢިމްރާން ސޫރަތުގެ 67 ވަނަ އާޔަތުގަ، ما كان إبراهيم يهوديا ولا نصرانيا ولكن كان حنيفا مسلما وما كان من المشركين. އިބްރާހީމްގެފާނު ވެވަޑައި ނުގަންނަވޭ ޔަހޫދީއެއްކަމަކަށް. ولا نصرانيا، އެކަލޭގެފާނަކީ ނަޞާރާއިންގެ ތެރެއިންވާ ބޭކަލެއްވެސް ނޫނޭ. ولكن كان حنيفا مسلما، އެހެނެއްކަމަކު އެކަލޭގެފާނު ވީ ބާޠިލުގެ މަގުން އެއްކިބާވެ ޙައްޤުގެ މަގަށް ތަބާވެވަޑައިގެން ހުންނެވި މުސްލިމެއްކަމަކު. وما كان من المشركين، މުޝްރިކުންގެ ތެރެއިން އެކަލޭގެފާނު ވެވަޑައި ނުގަންނަވައި. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إن أولى الناس بإبراهيم للذين اتبعوه وهذا النبي والذين آمنوا. ހަމަކަށަވަރުން އިބްރާހީމްގެފާނަށް އެންމެ އައުލާކަން ބޮޑުވެގަތީ، އެކަލޭގެފާނާ އެންމެ ގާތްކަން ބޮޑު، އެންމެ އައުލާކަން ބޮޑުވެގެންވާ ބަޔަކީ، ނަބިއްޔާޔާ، އެ ނަބިއްޔާޔަށް ތަބާވި މީހުންނޭ. الذين اتبعوه وهذا النبي، އެކަލޭގެފާނަށް ތަބާވަޑައިގެން މީހުންނާ، އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ތަބާވެވަޑައިގެން މީހުންނާ، وهذا النبي، މި ނަބިއްޔާޔާ ބަހީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާއި، والذين آمنوا، އެކަލޭގެފާނަށް އީމާންވި މީސްތަކުން. والله ولي المتقين، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ތަޤްވާވެރިންގެ އެހީތެރިޔާ. އެހެންވީމަ، ހުރިހާ އުސޫލަކުން ބެލިޔަސް، ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުން، ދާވޫދުގެފާނާ، ސުލައިމާނުގެފާނާ، އިބްރާހީމްގެފާނާ، އިސްމާޢީލުގެފާނާ، އިސްޙާޤުގެފާނާ، ޔަޢުޤޫބުގެފާނު، އެއީ އިސްރާއީލް އަދި އެކަލޭގެފާނު ދަރިފަސްކޮޅުން މި ހުރިހާ ބޭފުޅުންނަކީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ރަސޫލު ބޭކަލުންނަކީ އިސްލާމުން، އީމާނުގެ އަހުލުވެރިން. އެހެންވެ އެމީހުން އެންމެ ޙައްޤުކަން ބޮޑުވެގެންވާ ބަޔަކީ އިސްލާމުންކަން އެއީ އަޅުގަނޑުމެން ޢަޤީދާ ގޮތުން އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ ކަމެއް. އެހެންވެ ސުލައިމާން ޢަލައިހިއްސަލާމް އަޅުކަން ކުރަން ތަނެއްގަ، ބިމެއްގަ ތަނެއް އިމާރާތް ކުރައްވާނަމަ، އެއީ ޔަހޫދީން އަޅުކަން ކުރާ ފައްޅިއެއް ކަމުގަ ނުވާނެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ. އެއީ އިސްލާމް، މި ސުލައިމާނުގެފާނު އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް މި އިސްލާމް ދީނާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ފޮނުއްވިއިރު، އެކަލޭގެފާނު ނަމާދު ކުރެވުމަށްޓަކާ، އަޅުކަން ކުރެވުމަށްޓަކާ އަޅާ ތަން އެ ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތްތަކަށް އަޅުކަން ކުރެވޭ، އެހެން ފަރާތްތަކަށް ގޮވޭ، އެހެން ފަރާތްތަކަށް ދުޢާ ކުރެވޭ، ޝިރުކު ކުރެވޭ ފައްޅިތަކެއް ގޮތުގަ އެތަން ނުވާނެ. އެތަން ވެގެން ދާނީ މިސްކިތެއް ގޮތުން. މި ހުރިހާ އުސޫލަކުން ވިސްނިޔަސް އަޅުގަނޑުމެން އެނގޭ ނަބީ ބޭކަލުން އެއީ އެންމެ ހައްގުވެގެންވާ ބަޔަކީ އަޅުގަނޑުމެން އިސްލާމުންކަން، އަޅުގަނޑުމެން ހުރިހާ ރަސޫލު ބޭކަލުންނަށް އީމާންވަން، ހުރިހާ ނަބީ ބޭކަލުންނަށް އީމާންވަން، އަދި ބާވާލެވި ހުރިހާ ފޮތްތަކަށް އަޅުގަނޑުމެން މިތިބީ އީމާންވެގެން. އެހެންމާ ރަސޫލު ބޭކަލުންގެ ތާރީޚަށް ބެލިޔަސް، އެބޭކަލުންގެ ފޮތްތަކާ، އެބޭކަލުން ގޮތްތަކަށް ބެލިޔަސް، އަޅުގަނޑުމެން އިސްލާމުންނަކީ އެބޭކަލުންނަށް އެންމެ އައުލާކަން ބޮޑުވެގެންވާ މީހުންނަކީ. ފަހަރެއްގަވެސް ބިމުގަ ފަސާދަކޮށް، ރަސޫލު ބޭކަލުން ދޫކޮށް، އެބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުން ގަތުލުކޮށް، ރަސޫލު ބޭކަލުންނަށް އަދާވަތްތެރި މީހުންނަކީ، ރަސޫލު ބޭކަލުންގެ ފަރާތްޕުޅުން އެއްވެސް ކަހަލަ ނަމެއްގަ އެބޭކަލުން ނިސްބަތްވުން ހައްގުވެގެން ވާނެ ބައެއް ނޫން. ފަލަސްޠީނުގެ މައުޟޫޢު އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ. އަޅުގަނޑުމެން ތާރީޚީ ގޮތުން ގައުމެއްގެ އަސްލު ވަޒަންވެރިން އެއީ އެ ގައުމެއްގެ އެންމެ އައުލާކަން ބޮޑު މީހުންނޭ ބުނިކަމުގަ ވީ ނަމަވެސް، ޢަރަބި ޤަބީލާއިންތަކުގެ ތެރެއިން ފަލަސްޠީނުގަ އެންމެ ފުރަތަމައިނަށް، ފަލަސްޠީނުގެ ބިމުގަ އެންމެ ފުރަތަމައިނަށް ވަޒަންވެރިވެފައިވާ ބަޔަކީ ޢަރަބި ޤަބީލާތަކުގެ ތެރެއިން ޤަބީލާއެއްކަމުގަވާ ކަންޢާނީންކަން މީ ތާރީޚީ ގޮތުން އިއްތިފާޤުވެފައިވާ ކަމެއް. އޭގެ މާނައަކީ އޭގެ ކުރީގެ އެއްވެސް ބަޔަކު އެތާނގަ ވަޒަންވެރިވެފައެއް ނުވޭ. ފުރަތަމައިނަށް ފަލަސްޠީނުގެ ވަޒަންވެރި ބަޔަކީ ޢަރަބިން. އެހެންވީމަ، އަސްލު ފުރަތަމަ ވަޒަންވެރިން ކަމުގަ ބެލިޔަސް، އެ ވަޒަންވެރިންގެ ހައްގު އެ ބިމުގަ އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ. އެހެންވީމަ، ވަޒަންވެރިންގެ އިސްކަމަށް ބެލި ކަމުގަ ވީނަމަވެސް، އަދި ހަމަ އެހެންމެ އެ ވަޒަންވެރިވެގެން އެތާނގަ އުޅުނު މީހުންނާ، އެތާންތާ ހިޖުރަކުރި މީހުންނާ، އެތާނގަ އުފަންވި މީހުންނާ، އެތާނގަ ވެރިކަން ޤާއިމުކުރި ބޭބޭކަލުންގެ، އެއީ ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުންގެ ފަރާތްޕުޅުން ބެލި ކަމުގަ ވީނަމަވެސް، ޔަހޫދީންނާ އެތަނަކާ މިދެންނެވި އުސޫލުން ގުޅުމެއް ނެތްކަމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ދެންނެވިދާނެ. އެއީ، ބިމުގެ ހައްގުވެރިންނަކީ، ބިމުގެ އަސްލު ވަޒަންވެރިން ކަމުގަ ވިޔަސް، އަދި ބިމުގެ ހައްގުވެރިންނަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިމުގެ ހައްގުވެރި ފަރާތްކަމުގަ ވީ ހިނދު، އެ ބިމުގެ ހައްގުވެރިންނަކީ، އެކަލާނގެ ޞާލިޙު އަޅުތަކުންގެ މުރާދުގަ އަޅުގަނޑު ބެލިކަމުގަ ވީނަމަވެސް، ނަބީ ބޭކަލުންގެ މި ވަޒަނެއްކަމުގަ ވީއިރު، ނަބީ ބޭކަލުން ހައްގުވެރިން ކަމުގަ ބެލިކަމުގަ ވީނަމަވެސް، އަދި އޭގެ އިތުރުން ސިޔާސީ ގޮތުން، ޑިޕްލޮމެޓިކް އުސޫލުތަކުން އަޅުގަނޑުމެން އެތަނުގެ ވަޒަންވެރިން ކަމަށް ބެލިކަމުގަ ވީނަމަވެސް، މި ހުރިހާ އުސޫލަކުން ވެސް އެތަނުގެ ހައްގުވެރިންނަކީ ޔަހޫދީން ނޫންކަން، ޒަޔަނިސްޓުން ނޫންކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގި ކަށަވަރުވެގެންދާ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، މީލާދުގެ 6000 އަހަރު ކުރީގަ، މީލާދީ ތާރީޚުގެ 6000 އަހަރު ކުރީގަ، އެތާނގަ ފަލަސްޠީނުގެ ބިމުގަ ކަންޢާނީ ވަޒަންވެރިކަމަކީ ތާރީޚީ ފޮތްތަކުގަ އަޅުގަނޑުމެން އެގޮތް މިގޮތުން އެނގި ކަށަވަރުވެފައިވާ ޚަބަރެއް. އަޅުގަނޑުމެން ކުރީ ޒަމާނުގެ ގަދީމީ ތާރީޚަށް އެހާ ބޮޑަކަށް ނުވެ ދާނަން. އަޅުގަނޑުމެން މި ފިލާވަޅުގަ މި ދަރުސްގަ މި ކިޔާދެނީ ފަލަސްޠީނު މިހާރުގަ މިތަނަށް ވެރިވެގެން އުޅޭ ޒަޔަނިސްޓް، ޞަހްޔޫނީ، އިސްތިޢްމާރީ، އިޒްރޭލުގެ އަތްދަށަށް، މި ދައުލަތުގެ އަތްދަށަށް ފަލަސްޠީނު ބަދަލުވެގެން ދިޔައީ ކޮން ގޮތަކަށްތޯ، ތާރީޚީ ގޮތުން ކޮން ގޮތަކަށް ކަންތައްތައް ހިނގާގެންތޯ، މީ އަޅުގަނޑުމެންގެ މައުޟޫގަ އެންމެ ބޮޑަށް މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ގަސްތުކޮށްފައިވާ ނުކުތާއެއް. ދެން ހުރި ކޮން މައުޟޫއަކީ އަޅުގަނޑުމެން އެއާ ބެހޭ ގޮތުން ހަމަ ތަފްސީލުކޮށް ވާހަކަ ދެއްކިދާނެ ނުކުތާތައް، ތާރީޚީ ގޮތުން ވެސް ވަރަށް ތަފްސީލުކޮށް ވާހަކަ ދެއްކިދާނެ. އެހެންވެސް އަޅުގަނޑުމެން ބޮޑަށް މި ދަރުސްގަ މި އަލިއަޅުވާލަނީ ފަލަސްޠީނު ޔަހޫދީންގެ އަތްދަށަށް މިހާރު މި އިޒްރޭލުގެ މި ކިޔާ އިސްތިޢްމާރީ ބާރުގެ އަތްދަށަށް ދިޔަ ގޮތާ ބެހޭ. 1914 ވަނަ އަހަރާ ހަމައަށް އައިއިރުގަ ފަލަސްޠީނު އޮތީ އުސްމާނީ ޚިލާފަތުގެ ބާރުދަށު. އިސްލާމީ ބިންތައް، މުސްލިމު މުޤައްދަސާތައް ހުރީ އުސްމާނީ ޚިލާފަތުގެ އަތްދަށުގަ. އޭގެ މާނައަކީ މުސްލިމުން އެތަންތާނގަ ވެރިކަން ކުރަމުން ދިޔަ. ފަލަސްޠީނުގަ އިސްލާމުގެ ބާރު އޮތީ އިސްލާމީ ޚިލާފަތަށް، އިސްލާމީ ދައުލަތަށް ތަބާވެ، މުސްލިމުންގެ ޙިމާޔަތަށް ރައްކާތެރި ކަމުގަ ފަލަސްޠީނު އޮތީ. ފަލަސްޠީނުގަ ހުރި އެހެނިހެން ދީންތައް މުޤައްދަސާތައް، އެއީ މި ނަޞާރާއިންގެ މުޤައްދަސާތައް ކަމުގަ ވެސް އެތަންތަން ޙިމާޔަތްކޮށް ރައްކާތެރިކޮށް ބަލަހައްޓަމުން ދިޔައީ. މުސްލިމުން އެއްވެސް ކަހަލަ މި ބާވަތުގެ މި ޔަހޫދީންނާ މިޖެހޭ ކަހަލަ މައްސަލަތަކެއް ހަގީގަތުގަ ހިނގަމަކު ނުދޭ. އެހެންވެ ޢުމަރުގެފާނު ބައިތުލް މަޤްދިސް ފަތަޙަ ކުރެއްވިއިރުގަ ވެސް އެތާނގަ ތިބި ނަޞާރާއިންނާ އެއްކޮށް އެއްބަސްވެފަ، ނަޞާރާއިން ޢުމަރުގެފާނަށް ހުށައެޅި އެއްބަސްވުމުގެ ތެރޭގަ ބައިތުލް މަޤްދިސް ޔަހޫދީންގެ އަތްދަށަށް ދާނެ ގޮތެއް ނުހެދުމަށް އެބައިމީހުން އެދިފައިވޭ. އެ ޔަހޫދީންނަކީ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކުރާ ފަދައިން އެބައިމީހުންނަކީ އަބަދުވެސް ފަސާދަ ކުރާ، ތަންތަން ހަލާކު ކުރާ، ޚަރާބު ކުރާ، ލޫޓުވާ ބައެއް ގޮތުގަ ވެފައިވާ. ދުނިޔެ ކޮންމެ ޤައުމެއްގަ ޔަހޫދީން އުޅުނަސް، ކޮންމެ ތަނެއްގަ އެބަޔަކު ވަޒަންވެރިވިޔަސް، އެބަޔަކީ، އެބަޔަކާ ހެދި ދެން އެތާނގަ އުޅޭ އެހެން އިންސާނުންނަށް އުޅެން ދަތިވާވަރު، އުނދަގޫވާވަރުގެ ނުރައްކާތެރި ބައެއް ގޮތުގަ ޔަހޫދީން ވެފައިވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ނުބައިކަމާ މަކަރާ ޙީލަތުގެ ސަބަބުން އެބައިމީހުންގެ މައްޗަށް ވަނީ އަބަދުވެސް އެބައިމީހުންނަށް ޢަޒާބާ، އެބައިމީހުންނަށް މި އަދަބާ އިހާނަތްތެރިކަން ދައްކާނެ ފަރާތްތަކެއް އެބައިމީހުންގެ މައްޗަށް އަބަދުވެސް ފާކުރައްވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް އަޢުރާފުގެ 167 ވަނަ އާޔަތު ވަޙީ ކުރާފަނީ، وَإِذْ تَأَذَّنَ رَبُّكَ لَيَبْعَثَنَّ عَلَيْهِمْ إِلَىٰ يَوْمِ الْقِيَامَةِ مَنْ يَسُومُهُمْ سُوءَ الْعَذَابِ. ކަލޭގެފާނު ވެރިރަސްކަލާނގެ ނިޔާކަނޑައަޅުއްވާފައި ވަނީ، އެބައިމީހުންގެ މައްޗަށް ޤިޔާމަތާ ޖެހެންދެން ބަޔަކު ފާކުރައްވާ، ބާރުވެރި ކުރައްވާފަ ވާނެ ކަމަށް، مَنْ يَسُومُهُمْ سُوءَ الْعَذَابِ، އެބައިމީހުންގެ މައްޗަށް ވޭންދެނިވި ޢަޒާބް، އެބައިމީހުންގެ މައްޗަށް ބޮޑެތިވެގެންވާ ޢުޤޫބާތްތައް ތަންފީޒު ކުރާނެ، އެބައިމީހުންނަށް ބޮޑެތިވެގެންވާ ގިލަންވެރިކަމާ މުޞީބާތްތައް ކުރިމަތި ކުރާނެ ބަޔަކު ޤިޔާމަތާ ޖެހެންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ވަނީ ފާކުރައްވާފަ. އަބަދުވެސް އެބައިމީހުންނަކީ މިދެންނެވި ފަދައިން ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ އެބައިމީހުން ނުބައިކަމާ ނުރައްކާތެރިކަމުގެ ސަބަބުން މީސްތަކުންގެ އަތްތަކުން އެތައް ބައިވަރު އުނދަގުލަކާ ކުރިމަތިލާން ޖެހޭ ފަދަ ގޮތެއްގަ ދުނިޔޭގަ އުޅެމުން ދިޔަ ބައެއް، ދުނިޔޭގެ ވިއްސި ވިހާލައިފަ އުޅުނު ބައެއް އެބައިމީހުންނަކީ. إِنَّ رَبَّكَ لَسَرِيعُ الْعِقَابِ، ހަމަ ކަށަވަރުން ކަލޭގެފާނު ވެރިރަސްކަލާނގެއީ ޢަޒާބް ދެއްވުމުގަ އަވަސްވެވޮޑިގެންވާ ރަސްކަލާނގެ. وَإِنَّهُ لَغَفُورٌ رَحِيمٌ، ހަމަ ކަށަވަރު އެކަލާނގެއީ ގިނަގިނައިން ފާފަފުއްސަވާ އޯގާވަންތަ ރަސްކަލާނގެ ވެސްމެ. ބިމުގަ ފަސާދަކޮށް، ބޮޑާވެ ކިބުރުވެއްޖެ ބަޔަކަށް އެކަލާނގެ ޢުޤޫބާތް ފިސާރި އަވަސްވެގެން ހިނގާދާނެ. އަދި އެކަލާނގެ ތައުބާވެ، އަނިޔާވެރިކަން ދޫކޮށް، މީސްތަކުންނާ މެދު އޯގާތެރިކޮށް މުޢާމަލާތްކޮށް ޙައްޤުގެ މަގަށް ރުޖޫޢަވެއްޖެ ބަޔަކަށް އެކަލާނގެއީ ގިނަގިނައިން ފާފަފުއްސަވާ އޯގާވަންތަ ރަސްކަލާނގެ. އެއަށްފަހުގަ ޖެހިގެން އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، وَقَطَّعْنَاهُمْ فِي الْأَرْضِ أُمَمًا. ތިމަން ރަސްކަލާނގެ އެބައިމީހުން ބިންމަތީގަ ބައިބަޔަށް ގުރޫޕް ގުރޫޕަށް ލައްވާފަވާނެ. އެތަން މިތާގަ ވިއްސި ވިހާލައި ފައްސާލައިފަވާ ގޮތުގަ ޔަހޫދީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާކަން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަ. އެހެން އެމީހުންނަކީ މިދެންނެވި ފަދައިން ދުނިޔޭގެ އެތަން މިތާގަ ވިއްސި ވިހާލިވެ، ދުނިޔޭގެ އެތަން މިތާގަ މިހެން ވަކިވެގެން އެކި މިތާގަ އުޅެމުން ދިޔަ ބައެއް. އެބައިމީހުން އެއްކުރާނެ ބިމެއް، އެބައިމީހުން އެއްކުރާނެ ދައުލަތެއް ނެތް. ފަލަސްޠީނު ކުރިން ދެންނެވި ފަދައިން 1914 ވަނަ އަހަރުގަ، 1900ގެ އަހަރުތައް ފެށުނު އިރުގަ ފަލަސްޠީނު އޮތީ އުސްމާނީ ޚިލާފަތުގެ ރައްކާތެރިކަމުގެ ދަށުގަ. އުސްމާނީ ޚިލާފަތުގެ ބާރު އިސްލާމީ ގައުމުތަކަށް އާއްމުކޮށް ހިނގަމުން ގޮއްސާވަނީ. އެހެންވެސް 1914 ވަނަ އަހަރު އުސްމާނީ ޚިލާފަތާ ދެކޮޅަށް އިސްތިޢުމާރީ ބާރުތައް ނިކުމެ ހަނގުރާމަ އިޢުލާނުކުރި، އިސްލާމީ ޚިލާފަތް ވައްޓާލުމުގެ މަސައްކަތް ފެށިގެން ދިޔަ. އެ އިސްލާމީ ބިންތައް ހިމާޔަތްކޮށް ރައްކާތެރިކޮށް ރަމްޒެއް ގޮތުގަ ވެފަވަނީ އުސްމާނީ ޚިލާފަތް ތުރުކީވިލާތުގައި. އެ ޚިލާފަތް ވައްޓާލުމަށްޓަކާ ޔަހޫދީންގެ ބާރުތަކާ އަދި ނަޞާރާއިންނާ އެހެނިހެން ފަރާތްތައް ގުޅިގެން ދުނިޔޭ ގައުމުތައް އިސްތިޢުމާރު ކުރުމަށް މި ހިނގި ހަރަކާތްތަކުގެ ތެރޭގަ 1914 ވަނަ އަހަރު އުސްމާނީ ޚިލާފަތާ ދެކޮޅަށް އިނގިރޭސީން ހަނގުރާމަ އިޢުލާނުކޮށް، އެތައް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވި، އަދި ޔަހޫދީން ޚުދު ފަލަސްޠީނުގެ ބޭނުމުގަ އުސްމާނީ ޚިލާފަތަށް ހުށަހެޅުންތައް ހުށަހަޅާ، އެގޮތް މިގޮތުން މަސައްކަތް ކުރަމުން ދިޔަ. ކޮންމެއަކަސް އުސްމާނީ ޚިލާފަތް ވެއްޓިގެން ދިޔަ. އިސްލާމީ ޤައުމުތައް، އެ 1924 ވަނަ އަހަރު، އިސްލާމީ ޤައުމުތައް އިސްތިޢުމާރީންގެ ބާރު ދަށަށް ދިޔަ. ދުނިޔޭގެ ބޮޑެތި ބާރުތަކުން ދުނިޔޭގެ ޤައުމުތަކަށް އަރާ އެ ޤައުމުތައް އިސްތިޢުމާރު ކުރި. އިސްތިޢުމާރު ވާހަކަ ދެންނެވީމަ އަޅުގަނޑުމެން ދިވެހިންނަކަށް އެ ނުވާނެ އާ ކަމަކަށެއް. އަޅުގަނޑުމެން މިހާރު މިތިބަ ޖީލަށް އެ އިސްތިޢުމާރުގެ އަސްލު ހަގީގީ ފަރާތްތަކާ މުޢާމަލާތް ކުރަން ނުޖެހުން ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނަ ރައްޔިތުން އެ އިސްތިޢުމާރުގެ ވާހަކަ އަޑުއަހާ އެކަން ދެކެފަ. ދިވެހިރާއްޖެ އިސްތިޢުމާރު ކުރީ ހަމަ އިނގިރޭސި. ދެން ފަލަސްޠީނު އިސްތިޢުމާރު މިކުރީ އިނގިރޭސީންގެ ވެރިކަމު ދަށުގަ އެބައިމީހުން. ދުނިޔޭގެ އެތައް ގައުމުތަކެއް އެބައިމީހުން އިސްތިޢުމާރު ކުރި. އެހެން އިސްތިޢުމާރު ކުރުން މި އަޅުވެތިކަމުގެ ދަށުގަ ފަލަސްޠީނު އެބައިމީހުން ހިފެހެއްޓީ އުސްމާނީ ޚިލާފަތް ވައްޓާލުމަށްފަހު. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ޔަހޫދީން އަބަދުވެސް ވިސްނަމުންދަނީ އެބައިމީހުން އެއްކުރާނެ، އެބައިމީހުން އެއްކޮށް ޖަމާކުރާނެ ފިކުރަކަށް. އެހެންނަމަވެސް ޔަހޫދީންނަށް ޔަހޫދީންގެ މުޤައްދަސާތު ބުނާ ގޮތުގަ ވެއްޖެ، އެމީހުންގެ ދީނީ ވިސްނުން ބުނާ ގޮތުގަ ވެއްޖެ، އެމީހުންނަކަށް ދައުލަތެއް ޤާއިމު ކުރުން ހުއްދައެއް ނޫން ޢީސާ ޢަލައިހިއްސަލާމް އެމީހުން ގާތަށް ވަޑައިގަތުމުގެ ކުރިޔަކު. އެބައިމީހުން ގާތަށް މިދެންނެވެނީ ޢީސާގެފާނު ފަހު ޒަމާނުގަ ފޮނުއްވޭނެ. އެއީ އަޅުގަނޑުމެން މުސްލިމުން ގަބޫލުކުރާ ޢަޤީދާއެއް. ޢީސާގެފާނު ފައިބާ ވަޑައިގަންނަވާނެކަން އަދި ނަޞާރާއިން ވެސް ގަބޫލުކުރާ ޢަޤީދާއެއް އަދި ޔަހޫދީން ވެސް ގަބޫލުކުރާ ޢަޤީދާއެއް. އެހެންވީމަ، މި ޢީސާ ޢަލައިހިއްސަލާމް ފަހު ޒަމާނަށް އައިސް އެކަލޭގެފާނު ވަޑައިގެން، އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ނޫނީ ދައުލަތެއް ޤާއިމު ކުރުމަކީ އެމީހުންގެ މުޤައްދަސާތައް ގަބޫލުކުރާ ކަމެއް ނޫން. އެހެންނަމަވެސް، މިދެންނެވި ދީނީ ވިސްނުމުގެ ބޭރުން ސިޔާސީ ވިސްނުމެއްގަ ޞަހްޔޫނީން، ޒައިނިސްޓުން، ޔަހޫދީންގެ ނަމުގަ، އޭގެ މާނައަކީ ދީނީ ލޭބަލެއްގަ، ދީނީ ކާޑެއް ބޭނުންކޮށްގެން ސިޔާސީ ވިސްނުމެއްގަ ދައުލަތެއް ބިނާކުރުމުގެ ޚިޔާލު އެބައިމީހުންގެ ތެރޭގަ އަށަގަނެވި، އެ ޚިޔާލު މި އެކި ގޮތްގޮތުން މުޖްތަމަޢު ތެރޭގަ ފަތުރާ، މި ޚިޔާލުތަކަށް މީހުން ލަންބުވާ، މީހުންނަށް ފޯރި އަރުވާ މި ބާވަތުގެ ކަންތައްތައް އެބައިމީހުން ތެރޭގަ ފެށިގެން ދިޔަ. މިކަން އެންމެ ފުރަތަމަ މި ޚިޔާލުގެ ތެރެއިން ކަންކަން ފެށި އެންމެ ފުރަތަމަ މިކަމަށް އިސްނަގާގެން މަސައްކަތް ކުރި މީހެއް ކަމުގަ ވަނީ 1799 ވަނަ އަހަރު އެއީ ނަޕޯލިއަން، ފްރާންސްގެ އަސްކަރީ ޤާއިދެއް ކަމުގަވާ ނަޕޯލިއަން މީނަ އެންމެ ފުރަތަމަ ޔަހޫދީންނަށް، ޔަހޫދީންގެ ވަޠަނީ، ޔަހޫދީން ގަބޫލުކުރާ ޢަޤީދާގެ މައްޗަށް ޔަހޫދީ ދީނީ ދައުލަތެއްގަ، ދީނީ ވިސްނުމެއްގަ ނުވަތަ ދީން ބޭރުފުށުން ދައްކާގެން ޔަހޫދީންގެ ވަޠަނީ ދައުލަތެއް ޤާއިމު ކުރުމަށް އެންމެ ފުރަތަމަ މަސައްކަތް ފެށި މީހަކީ މި ނަޕޯލިއަން. މީނަ ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ ތިބި ޔަހޫދީން އެއްކުރުމުގެ ފިކުރާ ވިސްނުން ޚިޔާލު މީސްތަކުންނަށް ފޯރުކޮށްދީ، އެކަން ފެތުރުމަށްޓަކާ މަސައްކަތް ކުރި. އެހެންނަމަވެސް ވަކި ހިސާބު ފެށިގެން މީނާގެ ބާރު ކެނޑި، ޔަހޫދީންގެ މި އުއްމީދުތައް ފުރިހަމަނުވެ، އޭނާގެ ކަންކަން ނިމިގެން މިދިޔައީ. މި ކޮންމެ މީހަކީ ވެސް ވަރަށް ބޮޑު ތާރީޚެއް އޮންނަ ބައެއް. އަޅުގަނޑުމެން ހަމަ ޚުލާޞާކޮށް، ވަގުތު ކުޑަވުމުގެ ސަބަބުން ހަމަ ޚުލާޞާކޮށް އަޅުގަނޑުމެންގެ މައުޟޫޢަށް އަލިއަޅުވާލޭތޯ ބަލާލަން. އެއަށްފަހުގަ ދެން ދުނިޔޭގެ މި ބައިނަލްއަޤްވާމީ ޒައިނިސްޓް ޙަރަކާތް، މި ދައުލަތް ހިންގުމުގެ، ދައުލަތެއް ޔަހޫދީންނަށް ހެދުމުގެ ޞަހްޔޫނީ ޒައިނިސްޓް ޙަރަކާތް އުފެދިގެން މިއައީ 1896 ވަނަ އަހަރުގަ މި الدولة اليهودية، ޔަހޫދީ ދައުލަތުގެ ނަމުގަ ތިއޮޑޯ ހާޒަލް ކިޔާ މީހަކު މި ފިކުރާ އާލާކޮށް، މި ފިކުރާގަ ފޮތެއް މި ލިޔަނީ. މި ހާޒަލް މި ފޮތް ލިޔެ އާއްމުކޮށް އަނެއްކާވެސް މި ފިކުރާ މީސްތަކުން ތެރޭގަ ތިލަކުރި. އެންމެން އެއްކުރާނެ ދައުލަތެއް، އެންމެން އެއްކުރާނެ ޖަމާކުރާނެ ތަނެއް ހޯދުމުގެ ވިސްނުން. އެމީހުން ތިބި ޔޫރަޕާ، ޔޫރަޕްގެ ގައުމުތަކާ، ޖަރުމަނާ، ފްރާންސާ، ދެން އައިސް މި މެދުއިރުމަތީ ބައެއް ގައުމުތަކުގަ ހަމަ އެގޮތަށް ގޮސް އެންމެ ބޮޑަށް ރަޝިޔާގަ މި އޭޝިޔާގެ ބައެއް ގައުމުތަކުގަ އެބައިމީހުން ވަޒަންވެރިވެގެން މިދެންނެވި އެކި މިތާނގަ އެހެން ބައިބައި ގޮތުގަ އުޅެމުން ދިޔަ. އެހެން މި އެންމެން ޖަމާކުރުމުގެ ވިސްނުމެއް މި ފޮތުގެ ސަބަބުން އަނެއްކާ ތިލަވެ އޭގެ މައްޗަށް ބާރުދީ، އަނެއްކާވެސް މި ޔަހޫދީން އެއްކުރުމުގެ ވިސްނުން މި ފިކުރާގެ ތެރޭ ޔަހޫދީންގެ ދައުލަތް، ޔަހޫދީ، الدولة اليهودية ކިޔާ ނަމުގަ ފޮތެއް ލިޔެ އެއަށް މަސައްކަތް އެބައިމީހުން ކުރަން ފެށި. އެ ފިކުރާ އާކޮށް، އޭގެ މައްޗަށް އެތައް ބައިވަރު ޖަމާޢަތްތަކާ ޖަމުޢިއްޔާތަކެއް އުފައްދާ، 1897 ވަނަ އަހަރުގަ މި ބައިނަލްއަޤްވާމީ މި ޒައިނިސްޓް ޞަހްޔޫނީންގެ މި ޙަރަކާތުގެ މުއުތަމަރެއް އެބައިމީހުންގެ ބައްދަލުވުން ބޭއްވި. މި މުއުތަމަރުގަ، މި ބައްދަލުވުމުގަ އެންމެ ފުރަތަމަ ފަހަރަށް ޔަހޫދީ ދައުލަތް، ދައުލަތުގެ ވިސްނުން، އެ ދައުލަތުގެ ބިންގާ އެ ދައުލަތް އިޢްލާނު ކުރި ކަން، އެ ދައުލަތް އެމީހުން މަސައްކަތް ރަސްމީކޮށް ފެށިކަމާ، އެ ދައުލަތް އުފައްދާނެ ކަމުގެ ޤަރާރު އެބައިމީހުން ނެރުނު. އަދި އެކަމަށް އެބައިމީހުން މަސައްކަތް ފެށިކަން އިޢްލާނު ކުރި. ސީދާ ގޮތެއްގަ މަސައްކަތް ފެށިކަން އިޢްލާނު ކުރި. މި މުއުތަމަރުގަ އެމީހުން ބުނަނީ، އަހަރެމެން މި އަޅަނީ ޔަހޫދީ އުއްމަތުގެ މީހުން ޖަމާކުރާނެ ގޭގެ ބިންގަލެއް. މާނައަކީ އެ ވަޠަނެއްގަ، އެ ތަނެއްގަ، އެ ބިމެއްގަ، ދުނިޔޭގަ ތިބިއްޔާ ތިބިހާ ޔަހޫދީން ގެނެސް އެތަނެއްގަ ވަޒަންވެރިކޮށް، ޔަހޫދީންނަށް ހިމާޔަތާ ރައްކާތެރިކަން ދޭނެ ބިމެއް ގޮތުގަ ހަދާނެ ދައުލަތެއްގެ ބިންގާ އަހަރުމެން މި އަޅަނީއޭ މި މުއުތަމަރުގަ އެބައިމީހުން އިޢްލާނު ކުރި. އިޢްލާނުކޮށް އެކަމަށްޓަކާ އެމީހުން މަސައްކަތް ފެށި. މަސައްކަތް ފަށާ އެކި ގޮތްގޮތުން މީގެ ކުރީގަ ވެސް، އަދި މި ދުވަސްވަރުގެ ތެރޭގަ ވެސް އެކި ގޮތްގޮތުން ފަލަސްޠީނުގެ ބިމަށް ޔަހޫދީން އެކި ނަންތަކުގަ ދަނޑުވެރިކަމުގެ ނަމުގައްޔާ އަދި މިނޫން ވެސް ތަފާތު އެކި ގޮތްގޮތަށް އެކި އެކި ބޭނުންތަކުގަ ޔަހޫދީން ފަލަސްޠީނުގެ ބިމަށް ހިޖުރަ ކުރުވާ، އެތާނގަ ވަޒަންވެރި ކުރުވާ، މި ބާވަތުގެ ޖަރީމާތައް އެބައިމީހުން ހިންގަމުންދި. ބައިނަލްއަޤްވާމީ ޒައިނިސްޓް ޙަރަކާތުގެ ނަމުގަ މި ޙަރަކާތް އުފެދި، އެ ޙަރަކާތުގެ ދަށުން އެތައް ބައިވަރު އިތުރު ޖަމިއްޔާތައް އުފެދި، މި ޙަރަކާތްތަކުން މަސައްކަތްތައް މި ޔޫރަޕު ގައުމުތަކުގަ ފަށާ، ޔޫރަޕުގެ އިސްކޮށް ތިބި ވެރިންނަށް، ހުޅަނގުގެ އިސްކޮށް ތިބި ވެރިންނަށް މި ފިކުރާ ވިސްނާދީ، މިކަމުގެ މުހިއްމުކަން ވިސްނާދީ، އެ ދައުލަތް ޤާއިމު ކުރުމަށް އެމީހުންނަށް ހުރި މަންފާތަކާ، ފައިދާތަކާ، މި ބާވަތުގެ އެތައް ބައިވަރު މަސައްކަތްތަކެއް ކިޔާދެމުން ދިޔަ. އަދި ފަލަސްޠީނުގެ ބިމަށް ޔަހޫދީން ވަޒަންވެރި ކުރުމުގެ ޝަރުޢީ ހައިސިއްޔަތު، އެކަމަކީ ޝަރުޢީ ގޮތުން ކުރެވޭނެ ކަމެއްކަން، އެކަމަކީ މި ދީނީ ގޮތުން ކުރަން ޖެހޭ ކަމެއްކަމުގެ ވިސްނުން އެބައިމީހުންނަށް ވިސްނާދިން ހުޅަނގުގެ ބޮޑުން ލައްވާ އެބައިމީހުން އެކަން ގަބޫލު ކުރުމަށްޓަކާ، ބައިނަލްއަޤްވާމީ ރުހުން ނުވަތަ ހުޅަނގު އޭރުގަ ދުނިޔޭގެ ބާރު ފޯރުވަން މިދިޔަ ބޮޑެތި ޖަމާޢަތްތަކާ، ބޮޑެތި ގައުމުތަކުގެ ރުހުން ހޯދުމަށްޓަކާ، އެބައިމީހުން އެކި ބާވަތްތަކުގެ މަސައްކަތްތައް މި ތާރީޚު އޮޅުވާލުމާ، ހަގީގަތް މީހުންނަށް އޮޅުވާލުމާ، މުޤައްދަސާތު ފޮތްތަކުގަ މި ނެތްކަންކަން ހުރިކަންކަމަށް ދައްކާގެން މީސްތަކުންނަށް ކިޔާދިނުމަށް މާލީ ހުށައެޅުންތަކާ، އަދި ކޮބާތޯ އެމީހުންގެ މުޖްތަމަޢުތަކުގަ އެމީހުން ދިރިއުޅެމުން ދިޔައިރުގަ، އެމީހުންގެ ފަރާތުން އެ މުޖްތަމަޢުތަކަށްވާ އުނދަގޫތަކުން އެބައިމީހުން ސަލާމަތް ކުރުމަށް، އަދި މިނޫންވެސް އެތައް ބައިވަރު ސަބަބުތަކަށްޓަކާ، އެ ބިމުގަ ޔަހޫދީ ދައުލަތެއް ޤާއިމު ކުރުމަށްޓަކާ، މީސްތަކުން ޔަހޫދީން އެކި ޤައުމުތަކުން އެތަނަށް ހިޖުރަ ކުރުމުގެ ފިކުރާ އެ ވިސްނުން އެބައިމީހުންނަށް ދީ، އެމީހުން މިކަމުގަ ގަދައަޅާ މަސައްކަތް ކުރަން ފެށި. ދެން މިދެންނެވި ފިކުރާގެ ތެރެއިން މި ޒައިނިސްޓް ޙަރަކާތުން ބަލަމުން ދިޔައީ، ކޮން ބައެއްތޯ މިކަމުގަ އެންމެ ބޮޑަށް އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭ ތިބި، އެހީތެރިކަން ފޯރުކޮށްދޭން ތިބި ކޮން ބައެއްތޯ ބަލަމުން ދިޔައިރު ކުރިން އަޅުގަނޑު ފާހަގަކުރި ފަދައިން ފަލަސްޠީނު އޮތީ އިނގިރޭސީންގެ އަތްދަށުގަ އެމީހުން އިސްތިޢުމާރުކޮށްފަ. އަނެއްކާ އެ ދުވަސްވަރުގަ ދައުލަތްތަކުން އަންނަމުން ދިޔަ މާލީ ނިކަމެތިކަމާ މި ދަތިކަމުގެ ސަބަބުން އިނގިރޭސި ދައުލަތް އޮތީ މާލީ އެހީތެރިކަމަކަށް ނުލާހިކު ބޮޑަށް ބޭނުންވެފަ. އެހެންވީމަ، އެންމެ ބޮޑަށް މިކަމުގަ އެހީތެރިކަން ފޯރުކޮށްދޭނެ ފަރާތެއްކަމުގަ އެމީހުން އިޚްތިޔާރު ކުރީ އިނގިރޭސީންގެ އިސްތިޢުމާރު، އިނގިރޭސީން އިޚްތިޔާރުކޮށް، އިނގިރޭސީންނަށް އެމީހުން ސީދާ ގޮތެއްގަ މުޢާމަލާތްކޮށް، އެމީހުންނަށް މާލީ ހުށައެޅުންތައް ހުށައަޅާ، އެމީހުންނަށް އެކަން ވިސްނާދީ، އެކި ގޮތްގޮތުން އެމީހުންނަށް ބާރު ފޯރުވަމުން ދިޔަ. މި ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން 1917 ވަނަ އަހަރު އިނގިރޭސި ޚާރިޖީ ވަޒީރު ބެލްފޯ ލައްވާ މިކަމަށް އެއްބަސް ކުރުވި. ފަލަސްޠީނުގަ ޔަހޫދީންގެ ވަޠަނީ ދައުލަތެއް ޤާއިމް ކޮށްދޭނެ ކަމަށް މި ޚާރިޖީ ވަޒީރު ލައްވާ އެމީހުން އެއްބަސް ކުރި. އެކަމަށް އޭނާ ލައްވާ ވަޢުދުވި. އެއްގޮތްގޮތުން ވިސްނާދީ، އެއްގޮތްގޮތުން މިދެންނެވި ކަހަލަ މި ނުފޫޒުތަކާ ބާރުތައް ފޯރުވައިގެން ޔަހޫދީ ދައުލަތެއް އެތާ ޤާއިމުކުރުމުގެ ވިސްނުން އޭނަ ހުށައަޅާ، އެ ހުރިހާ ގޮތަކުން އެމީހުން އޭނަ ލައްވާ އެއްބަސް ކުރި. އެހިސާބުން ފެށިގެން މި މަޝްހޫރު ބެލްފޯ މި ޑިކްލަރޭޝަން ނުވަތަ ވަޢުދު ބެލްފޯއޭ ޢަރަބިބަހުން މި ކިޔާ ވަޢުދު، ފަލަސްޠީނުގަ ޔަހޫދީ ދައުލަތެއް ޤާއިމު ކުރުމުގެ ވަޢުދު އިނގިރޭސި ޚާރިޖީ ވަޒީރު، އިނގިރޭސި ދައުލަތުގެ ފަރާތުން، އިނގިރޭސި ސަރުކާރުގެ ފަރާތުން ރަސްމީ ސިފައެއްގަ ވަޢުދުވި. އެގޮތުން ދުނިޔޭގެ ތަފާތު، މި ވަޢުދުގެ ދަށުން ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ ތިބި މީސްމީހުން ހިޖުރަ ކުރުމަށް މަސައްކަތް، އެ މަސައްކަތްތައް ބަރާބަރަށް އެމީހުން ކުރިއަށް ގެންދިޔަ ރަސްމީ ސިފަތަކުގަ ނުރަސްމީ ސިފަތަކުގަ ވެސް. އެހެން އެމީހުންގެ މަސައްކަތަކަށް ވެފަ އޮތީ މި އިނގިރޭސިންނަށް، އިނގިރޭސިން މިކަމުގެ އެމީހުން އެހީތެރިވެދޭން ތިބި އިރުގަ ކޮންމެ ގޮތެއް ވެސް ދައުލަތެއް ޤާއިމު ކުރުމަށްޓަކާ އެ މުހިންމު ބަޔަކަށް ވާނީ އެ ދައުލަތަކަށް ތަބާވާ ބަޔަކު އެތާނގަ އުފެއްދުން. އެހެންވީމަ، ޔަހޫދީ އެކި އެކި ޙަރަކާތްތަކުން މައިގަނޑު އެންމެ އަވަސް ޙަރަކާތަކަށް އެންމެ ބޮޑު ކަމަކަށް މީހުން ވެފަ އޮތީ ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ ތިބި ޔަހޫދީ އެކި ގޮތްގޮތުން އެތަނަށް ވަޒަންވެރިކުރުން. ހަމަ އެއާއެކުގަ މި ޙަރަކާތަކަށް އެއްބާރުލަމުން ދިޔަ ޔޫރަޕުގެ ބައެއް ގައުމުތަކާ އަދި ރަޝިޔާ ފަދަ މި ގައުމުތަކާ، މި ގައުމުތަކުން ވެސް އެ ގައުމުތަކުގަ ތިބި ޔަހޫދީން އެތަނަށް ވަޒަންވެރި ކުރުވުމާ، އެމީހުން އެތަނަށް ފޮނުވުމުގެ ވިސްނުމުގަ މި ޙަރަކާތްތައް ފަށަމުން ދިޔަ. ހުރިހާ ގޮތަކުން މިދަނީ މީތި ރޭވުމުން. ޔަހޫދީން ވަޒަންވެރިވުން، ސިޔާސީ ގޮތުން ބޭނުން ކުރެވޭ ޙަރަކާތްތައް، އަދި މާލީ ގޮތުން އެ ދައުލަތްތަކަށް އެމީހުން ވެމުންދޭ އެހީތެރިކަން، މި ހުރިހާ ގޮތަކުން އެބައިމީހުން ދިޔައީ ފަލަސްޠީނުގެ އެމީހުންގެ ދައުލަތެއް ޤާއިމު ކުރުމަށްޓަކާ ހުރިހާ ގޮތަކުން ތައްޔާރު. މިގޮތުން ފަލަސްޠީނުގެ އިނގިރޭސިން މި ޔަހޫދީން ވަޒަންވެރި ކުރުމުގެ، ޔަހޫދީންގެ މި ފަލަސްޠީނުގެ އެމީހުންގެ ވެރިކަން ހިންގުމުގެ އެކުލަވާލި ޤާނޫނު އަސާސީގަ ޔަހޫދީން ފަލަސްޠީނުގަ ވަޒަންވެރި ކުރުމުގެ މާއްދާތައް ހިމެނިފައިވުމުން ފަލަސްޠީނުގެ އަހުލުވެރިން، އަސްލު ބިމުގެ އަހުލުވެރިން އެކަމާ އިދިކޮޅު ހަދާ އެމީހުންނަށް އިނގިރޭސިންނާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާން ކުރި. ދެކޮޅު ހަދާ އެތައް ބައިވަރު ކަންތައްތަކެއް އެމީހުން ދިޔައީ ކުރަމުން އިނގިރޭސިންގެ އިސްތިޢުމާރާ ދެކޮޅަށް. އަދި އިނގިރޭސިންގެ އިސްތިޢުމާރުގެ އިތުރުން ފަލަސްޠީނުގަ ޔަހޫދީން ވަޒަންވެރި ކުރުމުގެ މަސައްކަތް އިނގިރޭސިން އެތަން ހިފާ ތިބެ، އެތަން ހިންގުމުގަ އެކުލަވާލި ގާނޫނު އަސާސީގެ މާއްދާތަކުގެ ތެރޭގަ އެ ބިމުގަ ދުރު ތަންތަނުން ގެނެސް ޔަހޫދީން ވަޒަންވެރި ކުރުމަށް މަސައްކަތް ނިޒާމީ ގޮތެއްގަ އެކުލަވާލުމާ އެކުގަ އެއާ ވިދިގެން ފަލަސްޠީނުގެ ތެރޭގަ އިސްލާމުން، ޢަރަބިން އެއާ ދެކޮޅަށް ގަދައަޅާ މަސައްކަތްކޮށް އެމީހުންނާ ދެކޮޅަށް ކުރެވެން ހުރި ހުރިހާ ބާރުތަކެއް ދައްކަމުން ދިޔަ. 1929 ވަނަ އަހަރުގަ ފަލަސްޠީނުގެ ބިމަށް ހިޖުރަ ކުރަމުން ދިޔަ ޔަހޫދީންނާ ފަލަސްޠީނުގެ އަސްލު ވަޒަންވެރިން މުސްލިމުންނާ ދެމެދު މިގޮތުން ހިނގާދިޔަ ހަމަނުޖެހުންތަކުގަ ޔަހޫދީންގެ 200 މީހުން މަރުވެ، މުސްލިމުންގެ 166 މީހުން ޝަހީދުވެގެން ދިޔަ. މިދެންނެވި ހިޖުރާގެ މައްސަލާގަ ބޭރުން މީސްތަކުން ގެނެސް ވަޒަންވެރި ކުރުން މައްސަލާގަ ޔަހޫދީންނާ މުސްލިމުންނާ ދެމެދުގަ ހިނގާދިޔަ ހަމަނުޖެހުންތަކުގެ ތެރޭ. 1930 ވަނަ އަހަރު މަސްރަހު ފިނިކުރުމަށްޓަކާ އިނގިރޭސިން އަނެއްކާވެސް މި އެކުލަވާލަނީ ފަލަސްޠީނަށް ޔަހޫދީން ވަޒަންވެރި ޔަހޫދީން ގެނެވޭނެ ވަކި މިންގަނޑެއް މި ކަނޑައަޅަނީ. މާނަޔަކީ، ކަނޑައަޅާފާ ވަކި މިނެއް، ވަކި އަދަދެއް ކޮންމެ އަހަރަކުވެސް ނުވަތަ ކޮންމެސް މިނެއް ޔަހޫދީން ވަޒަންވެރި ކުރުމުގަ ކަނޑައެޅި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގޭ ފުރަތަމަ އަންނަ އެއްވެސް މިންވަރެއް ޔަހޫދީން އެތަނަށް ވަޒަންވެރިކޮށް އެތާނގަ އާބާދު ކުރުމަކީ ހުރިހާ އުސޫލަކުން ވެސް އެއީ ޚިލާފު ކަމެއް. އަދި ހަމަ އޭގެ އިތުރުން މިދެންނެވި އުސޫލަށް ވަކި މިނަކަށް މިންކުރެވުން ކަމުގަ ވީނަމަވެސް އެއީ އެގޮތަށް ހިނގާނެ ކަމެއް ނޫން. އެހެންވީމާ، މީގެ ބޭނުމަކަށް ވަނީ ކޮންމެ ފަހަރަކުވެސް މުސްލިމުންގަނޑު އަރާގަތީމާ، މުސްލިމުން ގަދަބާރު ދައްކަން ފެށީމާ، މުސްލިމުން އެބައިމީހުންގެ ޖޯޝާއި ފޯރީގަ ނިކުމެ ކުރިމަތިލާން ފެށީމާ، މަސްރަހު ފިނިކުރުމަށްޓަކާ، މައިތިރިކުރުމަށްޓަކާ، ކޮންމެވެސް ކަހަލަ ގަވާއިދެއް، ގާނޫނެއް، ކޮންމެވެސް ކަހަލަ ވައުދެއް، ކޮންމެވެސް ކަހަލަ ބައްދަލުވުމެއް، ކޮންމެވެސް ކަހަލަ އެއްބަސްވުމެއް، ކޮންމެވެސް ތާކު ލީލާގެން، ހަމަ އެމީހުން ކުރާ މަސައްކަތް، އިސްތިޢުމާރީންގެ މަސައްކަތް ކުރިއަށް، ވަޒަންވެރި ކުރުމުގެ މަސައްކަތް ކުރިއަށް، ޔަހޫދީން ގެތައް ފަލަސްޠީނުގަ ބިނާކުރުމުގެ މަސައްކަތް ކުރިއަށް، މި ހުރިހާ ކަމެއް ކުރިއަށްދަނީ ބޭނުމަކީ މިދެންނެވިހެން ބޭރުފުށުން ކަންކަން ދައްކާލާގެން ކޮންމެވެސް ކަހަލަ މި ފިނިކަމެއް މަސްރަހަށް ގެނައުން. އެއީ މުސްލިމުން އޭރު ތިބީ މިދެންނެވިހެން ވަރަށް ދަތި ހާލުގަ އެމީހުންގެ މައްޗަށް ހުރި ބެލެހެއްޓުންތެރި ޢުސްމާނީ ޚިލާފަތް އޮތީ ވައްޓާލައިފަ. އެމީހުންގެ ތެރޭގަ މި އިސްތިޢުމާރީ ދައުލަތްތަކާ ކުރިމަތިލާފަދަ އަސްކަރީ ބާރެއް ނެތް. މުސްލިމުންގެ ތެރޭގަ އޮތީ ވަރަށް ބޮޑަށް ބައިބައިވެފަ. އެހެންވީމަ، މީގެ ނާޖާއިޒް ފައިދާ ބޭނުންކޮށްގެން މިބައިމީހުން އެމީހުންގެ މައްޗަށް ވެރިވެ މި ހުރިހާ ޖަރީމާތައް ހިންގަމުން ދިޔަ. ހަމަ އެހެންމެ މިދެންނެވި އިދިކޮޅު ހަރަކާތްތަކުގެ ތެރެއިން، ފަލަސްޠީނު ބިމުން ނިކުތް އިދިކޮޅު ހަރަކާތްތަކުގެ ތެރެއިން އިސްތިޢުމާރާ ދެކޮޅަށް އަދި އިނގިރޭސި އިސްތިޢުމާރާ ދެކޮޅަށް އަދި ޔަހޫދީން ފަލަސްޠީނު ވަޒަންވެރި ކުރުމުގެ މި ހަރަކާތާ ދެކޮޅަށް ޖިހާދު ކުރުމަށްޓަކާ ނިކުމެވަޑައިގެން ބޮޑެތި ބޮޑެތި އިސްލާމީ ޤާއިދުން، އިސްލާމް ދީނުގެ ބޮޑެތި ޢިލްމުވެރިން ދަންނަ ބޭކަލުން އެގޮތުން އައްޝައިޚް ޢިއްޒުއްދީން އަލްޤައްސާމް މިއަދު އަޅުގަނޑުމެން އަޑުއަހާނެ. މި ނަން ވަރަށް ގިނައިން އައްޝައިޚް ޢިއްޒުއްދީން އަލްޤައްސާމް އެއީ މި 1935ގަ ނިކުމެވަޑައިގެން އިސްތިޢުމާރާ ދެކޮޅަށް، ޔަހޫދީން އެތަނުގަ ވަޒަންވެރިވުމާ ދެކޮޅަށް އެންމެ ފުރަތަމަ ހަނގުރާމަ އިޢުލާނު ކުރެއްވި ނިކުމެވަޑައިގެން އެއްބޭކަލެއް އެއީ ޝައިޚް ޢިއްޒުއްދީން އަލްޤައްސާމް ރަޙިމަހުﷲ. ނިކުމެވަޑައިގެން ހަނގުރާމަ އިޢުލާނުކޮށް ކުރުނު ހަނގުރާމަތަކުގެ ތެރޭގަ އެކަލޭގެފާނު ޝަހީދު ކޮށްލެވުނު. ހަމައެއާއެކު 1936 ވަނަ އަހަރުގަ ޝައިޚް ޢިއްޒުއްދީން އަލްޤައްސާމް ރަޙިމަހުﷲ އަވަހާރަކޮށްލެވުނު، ޝަހީދުކޮށްލެވުމާ ގުޅިގެން، ޤުދުސްގެ މުފްތީ އަމީން އަލް ޙުސައިނީގެ ޤިޔާދަތުދަށުގަ އަނެއްކާވެސް އިނގިރޭސިންނާ އިސްތިޢުމާރީ ބާރުތައް، އިސްތިޢުމާރީ ބާރުތަކާ އަދި ހަމަ އެހެންމެ ޔަހޫދީން ވަޒަންވެރި ކުރަމުން ކުރުނު މަސައްކަތްތަކާ ދެކޮޅަށް ފަލަސްޠީނުގަ ޘައުރާއެއް ނުވަތަ ފަލަސްޠީނުގަ މި އާއްމު އިދިކޮޅު ހެދުމުގެ ހަރަކާތެއް މުޅި ފަލަސްޠީނުގަ އިޢުލާނުކޮށް، އެބައިމީހުންނާ ދެކޮޅަށް، އެބައިމީހުންނަށް ކުރެވެން ހުރި މަސައްކަތަކުން، ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އެ ހާލަތުގައިވެސް އެމީހުންނާ ދެކޮޅަށް އެކި ގޮތުން އިޙްތިޖާޖް ކުރަމުން ދިޔަ. އެހެން އެމީހުން އަބަދުވެސް މި ހަރަކާތުގަ އޭރުވެސް މިހާރުވެސް ފަލަސްޠީނުގެ އެތާނގަ ވަޒަންވެރި ކުރަން މި އިސްތިޢުމާރުގެ އަހުލުވެރިން އެތެރެއިން އެރި ހިސާބުން ފެށިގެން އިނގިރޭސިންނާ ދެކޮޅަށްވެސް އަދި ޔަހޫދީން ވަޒަންވެރި ކުރަން ފެށި ހިސާބުން ފެށިގެން އެ ވަޒަންވެރިވުމާ ދެކޮޅަށްވެސް އަބަދާ އަބަދު އެބައިމީހުން ދިޔައީ ފަލަސްޠީނުގެ ލޮބުވެތި މުސްލިމް ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން ދިޔައީ އަބަދުވެސް އެބައިމީހުންނަށް ލިބެމުން ދިޔަ ހުރިހާ ބާރުތަކެއް ބޭނުންކޮށްގެން މަސައްކަތް ކުރަން. ފަހަރެއްގަވެސް މި ޒަމާނުގެ ބައެއް މީހުން ބުނާ ފަދައިން އެމީހުންގެ ބިން އެމީހުން ވިއްކާލީއޭ، އެމީހުންގެ ބިން އެމީހުން ދިނީއޭ، ފަހަރެއްގަވެސް އެހެންނެއް ނޫން. އަބަދުވެސް ފަލަސްޠީނުގަ މުޤާވަމާތް، ފަލަސްޠީނުގަ އަބަދުވެސް މި އިސްތިޢުމާރީ ޙަރަކާތްތަކާ ދެކޮޅަށް ޙަރަކާތްތެރިވެ މަސައްކަތް ކުރި ޖަމާޢަތްތަކާ އަފްރާދުންތައް އަބަދުވެސް ތިބި. އަޅުގަނޑުމެންނަށް މިއަދުވެސް އެ މަންޒަރު ފަލަސްޠީނު ބިމުން ފެނިގެންދާ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ފަލަސްޠީނުގަ ޔަހޫދީން ވަޒަންވެރި ކުރުމުގެ މަސައްކަތެއް ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ރޭވިގެން ވަރަށް ހީލަތްތެރިކަމާއެކުގަ ޔަހޫދީން އަދި ދުނިޔޭގެ ބޮޑެތި ބާރުތަކުން ކުރަމުން ދިޔަ މަސައްކަތެއް. އަޅުގަނޑު މިތާނގަ މިރޭގެ ދަރުސްގަ މި ވާހަކަ ދެކެވެނީ ފަލަސްޠީނުގެ ބިމުން އެމީހުން ވަޒަންވެރިވި ގޮތާ ބެހޭ ގޮތުން. އެހެންވީމަ، ތާރީހީ ގޮތުން 1900ގެ މި ކުރީކޮޅުގެ ފެށިގެން ގޮސް، 1940 އަހަރަކާ ދޭތެރޭގައި އިޒްރޭލުގެ ދައުލަތް މި ރަސްމީކޮށް އިޢުލާން ކުރުނު ހިސާބާ ދޭތެރެއަށް މި ހިނގާފަވާ މި ހިޖުރަ ކުރެވުމާ އެތާނގަ ވަޒަންވެރި ކުރުމުގެ ހާލަތްތަކަކީ އެއީ އަޅުގަނޑުމެންގެ މި މައުޟޫޢަށް ވަރަށް މުހިއްމު ހާލަތްތަކެއް. އެއީ މިހާރުވެސް ފަލަސްޠީނަށް ދަނީ މީހުން ވަޒަންވެރި ކުރަމުން. އަދި އޭގެ ފަހުގަވެސް ދަނީ ވަޒަންވެރި ކުރަމުން. އެހެންނަމަވެސް، ދައުލަތެއް މި ބިނާކޮށް، އެ ދައުލަތުގެ އެމީހުންގެ ނުފޫޒާ ބާރު ގަދަކުރުމަށްޓަކާ އެ ހިނގި މަރުޙަލާތަކުގެ ތެރެއިން އެންމެ މުހިއްމު މަރުޙަލާއެއް މި 1900ގެ އަހަރުތަކުގެ ކުރީކޮޅު، 1800ގެ އަހަރުތަކުގެ ފަހަތުކޮޅު ފެށިގެން ގޮސް އެމީހުންގެ ދައުލަތް އިޢުލާން ކުރުމާ ހަމަޔަށް ހިނގާފަވާ ހިޖުރާގެ ހާދިސާތަކަކީ، ވަޒަންވެރިވުމުގެ ހާދިސާތަކަކީ. އެގޮތުން އަޅުގަނޑު ބަލާލާއިރުގަ 1882ން ފެށިގެން 1903ކާ ހަމަޔަށް، 1882ން ފެށިގެން 1903ކާ ހަމަޔަށް މި ހިނގި އަހަރުތަކު ތެރޭގަ 25,000 ޔަހޫދީ، 25,000 ޔަހޫދީން އެ ބިމުގަ ވަޒަންވެރި ކޮށްފައިވާ އެކި އެކި ހިސާބުތަކުން، އެ ޚާއްޞަކޮށް ރަޝިޔާ، ރޫމޭނިޔާ މި ގައުމުތަކުން ވަޒަންވެރި ކުރެވިފަ. 1904ކުން ފެށިގެން 1918 ދޭތެރޭގަ 40,000 ޔަހޫދީ ރަޝިޔާ، ރޫމޭނިޔާ އަދި އެހެނިހެން ގައުމުތަކުން ގެނެސް މިތާ އާބާދު ކުރެވުނު. މި މުހުލަތުގެ ތެރޭގަ، މި މުއްދަތުގެ ތެރޭގަ އެކި ގައުމުތަކުން ފަލަސްޠީނުގަ ގެނެސް އާބާދު ކުރެވުނު، ވަޒަންވެރި ކުރެވުނު އެހެން ގައުމުތަކުގެ ޔަހޫދީންގެ ޖުމްލަ އަދަދު ގާތްގަނޑަކަށް 85,000 ޔަހޫދީން އަރާ. މި ދުވަސްވަރުގަ ވަޒަންވެރި ކުރެވިފައިވާ އަދަދު. އެކި ގައުމުތަކު މިދައްކަނީ އެތަނުގަ ތިބި މީހުންގެ ވާހަކަ ނޫން. ބޭރު ގައުމުތަކު، ރަޝިޔާޔާ، ޕޮލެންޑާ، މި ރޫމޭނިޔާޔާ، ދުނިޔޭގެ ގައުމުތަކުން ގެނެސް އެތާނގަ ވަޒަންވެރި ކުރެވެމުންދާ ވާހަކަ މިދައްކަނީ. 1919އިން 1923 ވަނަ އަހަރާ ތެރޭގަ 35,000 ޔަހޫދީން ފަލަސްޠީނު ބިމަށް ބޭރުން ގެނެވޭ. އޭގެ ތެރޭގަ ރަޝިޔާ، ރޫމޭނިޔާ، ޕޮލެންޑް، ޖަރމަން، އެމެރިކާ މި ގައުމުތަކުން ގެނެސް އެތާނގަ ވަޒަންވެރި ކުރެވުނު. 1924ން 1932އާ ދޭތެރޭގަ 89,000 ޔަހޫދީން އެތާނގަ ވަޒަންވެރި ކުރެވުނު. އޭގެ ތެރޭ ގިނަ މީހުންނަކީ ޕޮލެންޑު މީހުން. 1933ކުން 1939އަކަށް ދޭތެރޭގަ، މި ތާރީޚުގެ ދޭތެރޭގަ 215,000 ޔަހޫދީން ބޭރުން ގެނެސް ފަލަސްޠީނު ބިމުގަ ވަޒަންވެރި ކުރެވުނު. އޭގެ ތެރެއިން ގިނައީ މެދުތެރެ ޔޫރަޕުގެ ޔަހޫދީން. އެއީ ނާޒީންގެ ފަރާތުން ޔޫރަޕުގަ ޔަހޫދީންނަށް ލިބެމުންދިޔަ އަނިޔާތަކުގެ ސަބަބުން އެއިން ފިލަން އައި މީހުން ވެސް އައިސް މި ވަޒަންވެރި ކުރުވަނީ އަނެއްކާވެސް ހަމަ ފަލަސްޠީނު ބިމުގަ. އަނެއް ބަޔަކީ 1940ން ފެށިގެން 1940 އަހަރަކަށް އިޒްރޭލްގެ ދައުލަތް އިޢުލާން ކުރުނު އަހަރާ ހަމަޔަށް، 1940ން ފެށިގެން 1940 އަހަރަކަށް މި ވޭތުވެދިޔަ އަށް އަހަރު ދުވަހުގެ ތެރޭގަ 118,300 ޔަހޫދީން ގެނެސް ފަލަސްޠީނުގަ ވަޒަންވެރި ކުރެވުނު. އެއީ މެދުތެރޭ ޔޫރަޕުގެ ގައުމުތަކުން އަދި މެދުއިރުމަތީ ބައެއް ގައުމުތަކުން. އެހެންވީމަ ފަލަސްޠީނުގެ ތާރީޚުގަ ފަލަސްޠީނުގަ އިޒްރޭލް މީހުން ވަޒަންވެރިވެ އެތާނގަ އެމީހުން އިސްތިޢުމާރު ކުރި ގޮތް، އެމީހުން އެތަން އަޅުވެތި ކުރި ގޮތުގެ ތާރީޚުގެ ވާހަކަ ދެކެވޭއިރުގަ މި ފަސް ރާޅު، މާނަޔަކީ ބޭރު ގައުމުތަކުން ގެނެސް ފަލަސްޠީނުގަ ޔަހޫދީން ވަޒަންވެރި ކުރުމުގެ ފަސް ރާޅެއް ގޮތުގަ މި ފަސް ހާދިސާ ތާރީޚު ޢިލްމުވެރިން ޒިކުރު ކުރާފަ. އެއީ އަޅުގަނޑުމެން އެނގޭ މި ހިސާބުން ފެށިގެން ދެން 1940 އަހަރެއްގަ އެމީހުންގެ ދައުލަތް އިޢުލާނު ކުރެވުނީމަ، ދެން އެ ހިސާބުން ފެށިގެން އެއޮތީ އެމީހުންނަށް ރަސްމީކޮށް އެތާނގަ އެމީހުންގެ ދައުލަތެއްކަމުގަ ވެފަ. ދެން އެ ހިސާބުން ފެށިގެން މީހުން އެތަން މިތަނުން ހަމަ ބޭނުން ގޮތަކަށް އައިސް ވަޒަންވެރި ވާންވީ. މިހާރުވެސް ދުނިޔޭގެ ތަފާތު ޤައުމުތަކުން ވަޒަންވެރިވަމުން ދަނީ. އަޅުގަނޑުމެން ފެނޭ 1948ގަ އިޒްރޭލުގެ އިސްތިޢުމާރީ ދައުލަތް އިޢުލާނު ކުރުމަށް، އިޢުލާނު ކުރެވުނުތާ ފުރަތަމަ ހަތަރު އަހަރު ދުވަހު ތެރޭގަ 7 ލައްކަ މީހުން އެތާނގަ ވަޒަންވެރި ކުރެވިފައިވޭ ދުނިޔޭގެ ތަފާތު އެތައް ޤައުމުތަކުން. މިއަދުވެސް އިސްތިޢުމާރު މި އެތަނަށް ޔަހޫދީން ވަޒަންވެރިވެ، ޔަހޫދީން އެތަނަށް އައިސް ހިޖުރަކޮށް އެތާނގަ ވަޒަންވެރިވުމަށް މި ކަންކަމަކީ ކޮންމެ އަހަރަކުވެސް ހަމަ އެތަން ހާހުން، އެތަން ހާހުން ހިނގަމުންދާ ކަމަށް އަޅުގަނޑުމެންނަށް ފަލަސްޠީނުގެ މި މަޢުލޫމާތު ލިބޭ އެކި އެކި ސައިޓްތަކާ މި މުޢުތަބަރު ވަސީލަތްތައް ބަލާލީމަ ފެންނާނެ އަހަރުން އަހަރަށް އެ ގައުމުތަކަށް ހިޖުރަކޮށްފާ ތިބި އެކި ގައުމުތަކުގެ މީސްމީހުން. ވަރަށް ފަހުގެ ތާރީޚެއް ހަގީގަތުގަ މި އެމީހުން މިތާނގަ ވުޖޫދުވެ މިތާނގަ މި މުސްލިމުންނާ ދެކޮޅަށް މި ހަނގުރާމަ ފަށާ އިޢުލާނުކޮށް، އެ މުޖްތަމަޢުގަ އެބައިމީހުން ވަޒަންވެރިވަމުން އެދަނީ ވަރަށް ފަހުގެ ތާރީޚަކުން ފެށި. އެ ކުރީގެ މައުޟޫޢަކީ އޮންނަ މައުޟޫޢެއް ނޫން އަނެއްހެން ބަލާފަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި ހުރިހާ ކަންތައްތަކެއް މިހެން ހިނގަމުން ގޮސް، އަޅުގަނޑުމެން މިހާރު މި ފޯރީ 1947 ވަނަ އަހަރާ ހަމަޔަށް، 1948 ވަނަ އަހަރު އެމީހުންގެ ދައުލަތް އިޢުލާނު ކުރި. އެ ދައުލަތް އިޢުލާނު ކުރިތާ ހަތަރު އަހަރު ތެރޭގަ 7 ލައްކަ އެތައް މީހުން މި ހަތަރު އަހަރު ތެރޭގަ އެތަނަށް ހިޖުރަކޮށް އެތާނގަ ވަޒަންވެރި. އަނެއްކާވެސް އެނބުރި އަޅުގަނޑުމެން މި ރަސްމީ ހައިސިއްޔަތަކުން މިކަން ވެގެން ދިޔަ ގޮތަށް ނަޒަރު ހިންގާލަން އެބަޖެހޭ. އިސްތިޢުމާރީ ބާރުތަކުގެ ތެރެއިން އިނގިރޭސީންގެ ބާރު އެކި ގައުމުތަކުގަ ދަށްވާން ފެށި، އެ ގައުމުތަކުން ފައިބަން ފެށި. މި ސަރަހައްދުން އަޅުގަނޑުމެންނަށް ފެންނާނެ އެކި ގައުމުތަކުން އިނގިރޭސީން ފައިބަމުން ދިޔަ. އެގޮތުން ފަލަސްޠީނުގެ ބިމުގަވެސް އެމީހުންގެ ބާރު ކެނޑި، އެމީހުން އަނެއްހެން މި އެކި ގައުމުތަކުގެ ނުފޫޒާ ބާރު ކަނޑަމުން ދިޔަ ދުވަސްވަރުގަ މި ޔަހޫދީންނަށް މި ފެންނަނީ ޚުދު މި އިނގިރޭސި ބާރަށް ވެސް މި އެނގި ކަށަވަރުވޭ އެބަ ތިމަންމެންނަށް ދެން ޔަހޫދީން މިތަނުގަ ވަޒަންވެރި ކޮށްގެން މި ފަލަސްޠީނުގެ މުސްލިމުންނާ ދެކޮޅަށް އެމީހުން އެކުރާ ހިތްވަރާ ދެކޮޅަށް ތިމަންމެންނަށް އެކަން ކުރުމުގެ ބާރެއް ނެތްކަން. އެވަރުގެ ނުފޫޒެއް ތިމަންމެންގެ ނެތްކަން. އެއްވަރަށް މާވަރުގަދަ ބާރަކަށް އެމީހުން ކުރިމަތިލާން ޖެހޭ ފަލަސްޠީނުގެ ރައްޔިތުން. އެހެން ހިސާބުން ފެށިގެން އެމީހުން މި މަސައްކަތް މި ހަވާލު ކުރީ އަލިފްދާލް. އަލިފްދާލާ އެ މަސައްކަތް ހަވާލު ކުރީ ފަލަސްޠީނު ކަންކަން ބެލެހެއްޓުން، ފަލަސްޠީނުގަ ޔަހޫދީން ވަޒަންވެރި ކުރުމު ކަންކަން ބެލެހެއްޓުން، މި އަލިފްދާލުގެ ތެރެއިން މި މަސައްކަތާ މި ހަވާލުވަނީ އެމެރިކާއިން. އެމެރިކާއިން އެތާނގަ ފަލަސްތީނުގަ ހަވާލުވި، ފަލަސްތީނު ކަންކަން ބެލެހެއްޓުމަށް ހަވާލުވި، އަލިފް ދާލުގެ ތެރެއިން އެމެރިކާ އިސްވެ އޮވެގެން ފަލަސްތީނު ކަންކަން ބަލަހައްޓަމުންދިޔަ. ގޮސް ފަލަސްތީނަށް އަލިފް ދާލުގެ ވަފްދެއް ފޮނުވި. އެތާނގަ އެމީހުން ކުރި މަސައްކަތްތަކުގެ ތެރޭގަ ރަސްމީކޮށް ފަލަސްތީނުގެ ބިން ވަކިކޮށް، އެތާނގަ ރަސްމީ ސިފައެއްގަ އިޒްރޭލުގެ މިކިޔާ ދައުލަތެއް ޔަހޫދީންނަށް އިޢްލާނުކޮށް، އަދި ޢަރަބިންނަށް ދެ ދައުލަތުގެ ވިސްނުން އެންމެ ފުރަތަމަ އަންނަ އަލިފް ދާލުގެ ތެރެއިން އެ މަސައްކަތް ކުރި ބަޔަކީ އެމެރިކާ މީހުން. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނާނެ އެމެރިކާޔާ ދުނިޔޭގެ މި ހުރިހާ ބާރުތައް އެމީހުން އުފެއްދި އަނިޔާވެރި ކަމެއް އިޒްރޭލަކީ. އެހެން އަބަދުވެސް، އަބަދުވެސް އެމީހުން ހިމާޔަތްކޮށް ރައްކާތެރިކޮށް، އެމީހުން ބަލަހައްޓަމުންދާ ބައެއް ޔަހޫދީ ދައުލަތަކީ. އެއީ އެމީހުންގެ އަނިޔާވެރިކަމުގެ މި ނުބައިކަން، އެ ސުންޕާކަން އެކަން މުޅި ދުނިޔޭގަ މި އިންސާނުން ތަޙައްމަލު ކުރަން މިދެނީ ހަގީގަތު. އޭރު އިންސާނީ ހައްގުތަކާ މި ބައިނަލްއަޤްވާމީ އެތައް ބާރު މުއާހަދާތަކެއް މި ހުރިހާ ވާހަކައެއް ދައްކާއިރުގަ، ކުޑަކުދިން ހައްގުތަކާ، އަންހެނުން ހައްގުތަކާ، އެތައް ބާރު ހައްގުތަކެއްގެ ވާހަކަ ދައްކާއިރުގަ، ދުނިޔޭގެ ސާފުކޮށް ފެންނަން ހިނގާފައި ވަރަށް ބޮޑު ޖަރީމާއެއް ބައެއްގެ ބިމުގަ ބޭރު ބަޔަކު ގެނެސް އެތަނުގަ ވަޒަންވެރި ކުރުމަކީ. އާއްމު އުސޫލަކުން ބަލާފިޔާ، އިސްތިޢުމާރީ ބާރުތައް މީހުން ކުރިކަމެއް ވެސް ނޫން އެއީކީ. އެމީހުން އެ ގައުމުތަކުގަ ތިބެފަ، އެމީހުން ގައުމުތަކުން ނިކުމެގެން ދިޔައީ އެ ގައުމުތަކުގެ ރައްޔިތުންނާ އެ ގައުމުތައް ހަވާލުކޮށްފަ. އެކަމް ފަލަސްތީނާ މެދު ކަންތައް ކުރީކީ އެހެނެއް ނޫން. އެ ގައުމުން ނިކުމެގެން ދިޔައީ އެހެން ބަޔަކު އެ ގައުމުގަ ވަޒަންވެރިކޮށް، އެ ގައުމުގަ އެހެން ބަޔަކަށް ބާރުދީފަ، އެ ގައުމުގެ އަސްލު މުވާޠިނުން އެ ގައުމުން ނެރެލާފަ. އެހެން އަލިފް ދާލުން އިސްވެ އޮވެ، އޭގެ ތެރޭ އެމެރިކާ އިސްވެ އޮވުމުގެ ތެރެއިން 29 ނޮވެމްބަރު 1947ގަ ޔަހޫދީ ރޭވުމުގެ ތެރެއިން ފަލަސްތީނު ދެބައިކޮށް، ދެބައިކުރުމުގެ ޤަރާރެއް އަލިފް ދާލުން ފާސްކޮށް، އެ ޤަރާރުގެ ދަށުން ޢަމަލު ކުރަމުން ދިޔަ. އަދި ކޮބާތޯ އެ ޤަރާރުގެ ދަށުން ޢަމަލު ކުރަން، ޤަރާރު ފާސް ކުރަމުން ދިޔައިރުގަ ފަލަސްތީނުގެ އާބާދީގެ ބޮޑު ބަޔަކީ އެތާނގަ ރައްޔިތުން ކަމުގަ ވީ ހިނދު، ވަޒަންވެރި މީހުންނަކީ އެތަނަށް ބޭރުން އަރާތިބި މީހުންނަކީ ވަރަށް މަދު ބައެއް ކަމުގަ ވީ ހިނދު، އެ ބިން ބައިކުރިއިރުގަ ވެސް ބޮޑު ނިސްބަތެއް އޮތީ ޔަހޫދީ ދައުލަތަށް ދީފަ. ޢަރަބިންނަށް އޮތީ ވަރަށް ކުޑަ މިންވަރެއް ދީފަ. ހަމަ އެއާއެކުގަ އެ ޔަހޫދީންނަށް ދިން ހިސާބަކަށް ވެސް އެމީހުން ނުރުހޭ. އެ ހިސާބުން އެމީހުން ހުއްޓުނީކީ ވެސް ނޫން. ދެ ދައުލަތުގެ ވާހަކަ ދައްކާއިރުގަ މިއަދު ޔަހޫދީން އަތުގަ އެ ބާރަކީ ޔަހޫދީން ހިފާފައި ބިންތަކަކީ އެއީ އަލިފް ދާލުގެ ޗާޓަރު އަލިފް ދާލު ބުނާ ހިސާބެއް ވެސް ނޫން އެއީކީ. އެއަށްވުރެ މާ ބޮޑަށް އެބައިމީހުން ވަނީ އެބިމަށް ވެރިގެންފަ މިއަދު މުޅި ބިން އެއްކޮށް ހިފުމުގެ ވިސްނުން އެމީހުން. އެހެންވީމަ ޔޫރަޕު ގައުމުތަކުން މި އަޅުގަނޑުމެން ތެރެސް ބައެއް މީހުން މިކިޔާ ދެ ދައުލަތުގެ ވިސްނުމަށް ބަލާފި ކަމުގަ ވާނަމަ އެއީ މިހާރު މުސްތަހީލު ކަމެއް. މުސްތަހީލު ކަމެކޭ މިދަންނަވާ ސަބަބަކީ، އަލިފް ދާލުގެ އުސޫލު ބުނާ ގޮތުން ޔަހޫދީންނަށް ކަނޑާފަ ދީފަ އެއްބައި، އަނިޔާވެރިކަމާ ކަނޑާފަ ދީ ބައިގެ އެތައް ގުނައެއް ހިފާ އިތުރުކުރަމުން ގޮސް މުސްލިމުންނަށް އެތަނުގެ އަހުލުވެރިންނަށް ޚުދު އަލިފް ދާލު ބުނާ ގޮތުން ކަނޑާފަ ބައިތައް މިހާރު ހިފަމުން ގޮސް މި އަލް މަސްޖިދުލް އަޤްޞާ ހުރި އަލް ޤުދުސް އެތަން ވެސް އެއްކޮށް މިހާރު ހިފާ، އެތަން ވެސް އެއްކޮށް ހަލާކުކޮށް ޚަރާބުކޮށް އެމީހުން އަތްދަށަށް ލާގެން އެމީހުން އެތިބީ. ދެން އެ ހުރިހާ މީހުން ބާލާން ކޮންތާކަށްތޯ؟ މި އަނެއްކާ އެމީހުން އަމިއްލައަށް އެތަނުން ފަހަށްޖެހި އެތަން އަނެއްކާ މުސްލިމުންނަށް ދޫކޮށްލާ ތިމަންމެން ދެ ދައުލަތު އެއްބަސްވެ ތިމަންނަ މިތަން ނުހިފާނަމޭ، ތިމަންނަ މިހާރު ފައިބައިގެން މިދަނީ ގޮސް ތިމަންމެން މި ކުރެހި ހިސާބަށް ތިބޭނަމޭ. އެއީ މުސްތަހީލު ކަމެއް މިހާރު. ދެ ދައުލަތުގެ ވާހަކަޔަކީ ވެސް ވަރަށް ޚިޔާނާތްތެރި، ވަރަށް މަކަރުވެރި، ވަރަށް ހީލަތްތެރި ވާހަކައެއް. އެއީ މުސްތަހީލު ކަމެއް. ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުން އާއްމު ރައްޔިތުންގެ ވިސްނުމާ ޚިޔާލާ ފިކުރަށް ބުނެލާ ބަހެއް ދެ ދައުލަތުގެ ވިސްނުމަކީ. އެއީ މުސްތަހީލު ކަމެއް. ބިންމަތީގަ މައިދާނުގަ އެކަން ކުރުމަކީ އެކަށީގެންވާ ކަމެއް ނޫން މިއަދު. އެއީ އެކަން ވާނެ ކަމެއް ނޫން އެއީކީ. މިއަދު އޮތް ހަމައެކަނި ހައްލަކީ ފަލަސްތީނުގެ މުޤާވަމާއި، ފަލަސްތީނުގަ އެ ޤައުމުގެ ރައްޔިތުން އިސްލާމުން އެ ޤައުމުގެ ހިމާޔަތާ ދެކޮޅަށް ހިމާޔަތަށް މަސައްކަތްކޮށް، ގަދަބާރުން އަރާތީ ބަޔަކާ ހަނގުރާމަކޮށްގެން ގަދަބާރުން ބޭލުން ނޫން ގޮތެއް ފަލަސްތީނު ހައްލަށް ނާންނާނެ. އެއީ ބައްލަވާ 73 އަހަރު މިއަދާ ހަމަޔަށް އެ ވިދާޅުވާ ސަލާމުގަ، އެ ވިދާޅުވާ މި ސުލްހާގެ އެއްބަސްވުމުގަ މޭޒުތައް ދަށުގަ އުޅޭ މީހުން އުޅެމުން ދަނީ. އެ މޭޒުތައް ދަށުގަ މި ސުލްހަވެރިކަމާއެކު މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މީހުން އެއްގައުމުން އަނެއްގައުމުން އެއްތަނަށް ދަބަސް ހިފާ، އަނެއްތަނަށް ދަބަސް ހިފާ، އެކެތީގަ ސޮއިކޮށްފަ، އަނެކެތީގަ ސޮއިކޮށްފަ، ހުރިހާ ކަމެއް ހިނގަމުން ދަނީ. ހުރިހާ މުއާހަދާތަކެއް އިޒްރޭލުން ސޮއިކޮށްފަ ހުރި މުއާހަދާތައް ހުރި، ބައިނަލްއަގުވާމީ މުއާހަދާތައް ހުރި. އެހެންނަމަވެސް އެމީހުން ފަލަސްތީނު ބިމުގަ ވަޒަންވެރިވެފަ މިތިބޭ ޔަހޫދީ އަނިޔާވެރި ދައުލަތުން ފަލަސްތީނުގެ މީސްތަކުން ގެދޮރުން ނެރުމާ، ބިންތަކުގަ ޔަހޫދީން އާބާދު ކުރުމާ، ދުވަހަކަށްވުރެ ދުވަހެއް އެމީހުންގެ ބާރުދަށަށް ބިންތައް ގެނައުމާ، މިއިން އެއްވެސް ކަމަކަށް ހަމަ ކުޑަވެސް ހުއްޓުމެއް ނާރާ. ހަމައެއާއެކު އަޅުގަނޑު ދަންނަވާލަން ޖެހޭނެ، ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން. އެމެރިކާއިން އިސްވެ ފަލަސްތީނު ދެބައިކުރުމުގެ ވިސްނުމުގަ ގެނެސްގެން އެ ދެބައިވުމުގަ ސޮއިކޮށް އެ ދެބައިވުން، މި ދެބައިކުރުމުގެ ޤަރާރު ފާސްކުރިއިރުގަ، މިދިޔަ ދައުރުގެ ތެރޭގަ މި އެމެރިކާގެ ރައީސް އެވަނީ ޤުދުސްއަށް އެމެރިކާގެ އެމްބަސީ ބަދަލުކޮށްފަ. އޭގެ މާނަޔަކީ ޤުދުސް ވެސް އެއީ، އަނެއް އިޒްރޭލްގަ ހުންނަ އެމެރިކާގެ އެމްބަސީ އެވަނީ ޓްރަމްޕް އެތަނަށް ބަދަލުކޮށްފަ، ޤުދުސްއަށް ބަދަލުކޮށްފަ، ވަރަށް ސާފުކޮށް ޞަރީޙުކޮށް އެބުނަނީ ޤުދުސްއަކީ އިޒްރޭލުގެ ވެރިރަށްކަމަށް. މި ބައިނަލްއަޤްވާމީ މުއާހަދާތަކާ އުސޫލުތަކާ ޚިލާފަށް. މިއަދު އަޅުގަނޑުމެން މުސްލިމުން ވިސްނާ ފިކުރު ކުރަން އެބަ ޖެހޭ. ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުން މިދައްކާ މުނާފިގު މޫނު އެމީހުން މިދައްކާ ވާހަކަޔަކީ އެއްވެސް ހާލެއްގަ މައިދާނަށް، ބިމުގެ މައިދާނުގަ ހިނގާނެ އެއްވެސް ކަމެއް ނޫން. އެއީ މުޅިން ވެސް މަސްރަހު ފިނިކުރުމަށްޓަކާ ހިނގާނެ ކަންކަން. ކޮންފަހަރަކުވެސް ކަންކަން ބޮޑުވާން ފެށީމަ، ކޮންމެވެސް ކަހަލަ ވާހަކައެއް ދައްކާން ކަންކަން ފިނިކޮށްލާނެ. ހަމަ ޔަހޫދީން އެމީހުންގެ މަސައްކަތުގަ އެމީހުން ދަނީ ކުރިއަށް. އެކަމުގަ އެހީތެރިކަން ފޯރުކޮށްދޭ ފަރާތްތަކުން އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ ވެސް ދަނީ ކުރިއަށް. ފަލަސްތީނުގެ ރައްޔިތުން ބިކަ ހާލުގަ ޖެއްސުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތް އެ ގައުމުތަކުން ގެންދަނީ ކުރިއަށް. އެހެންވީމަ މީ ދުނިޔޭގަ މިއަދު އަޅުގަނޑުމެންގެ މި ތާރީހުގަ ކަން ހިނގަމުންދާ ގޮތް. އެއްވެސް ހާލެއްގަ ހަމައެކަނި ހައްލަކީ މިއޭ ބުނެލާފަ އެ ދައްކާ ވާހަކަތަކަކީ އެއަށް އެއްވެސް ކަހަލަ އިޚްލާޞްތެރިކަމެއް އޮތް ވިސްނުމެއް ނޫން. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ޔަހޫދީންނަށް ފަލަސްތީނު ކަންކަން މައިތިރި ކުރެވޭނެ ކަމަށް، މާނައަކީ ޔަހޫދީން އެތާނގަ ވަޒަންވެރިވެގެން އެތިބަ ޔަހޫދީންނަށް އެތާނގަ ބާރެއް ޤާއިމް ކުރެވިއްޖެ ކަމަށް. އެ ޔަހޫދީންނަކީ އެތާނގަ ވަޒަންވެރިވެގެން އެތިބަ ޔަހޫދީންނަކީ މިއަދު މިތާނގަ ތިބި ޢަރަބީންނާ ކުރިމަތިލާގެން ވިޔަސް، އެ ފަލަސްތީނުގެ އެމީހުންގެ އެ ސަރަހައްދު ކަންކަން އަމިއްލަ ކޮންޓްރޯލު ދަށުން ކުރޭވަރުގެ ނުފޫޒާއި ބާރު އަސްކަރީ ގޮތުން އަދި އަދަދު ގޮތުން ވެސް އޮތް ބައެއްކަމުގަ އެވަރަށް މީހުން އެތަނަށް ވެއްދުމަށްފަހުގަ، އެވަރަށް އަސްކަރީ ގޮތުން އެ ދައުލަތް ބާރުގަދަ ކުރުމަށްފަހުގަ އެމީހުންނަށް ކަށަވަރުވި މިހާރު އެމީހުން އަމިއްލައަށް އެތާނގަ އެމީހުންގެ އެ ޤާއިމުކުރި އަނިޔާވެރި ދައުލަތް ހިފަހައްޓާގެން އެތާނގަ އެމީހުން ކުރިއަށް ދެވިދާނެ. އެކަން ކަށަވަރުވި ހިނދުގަ ދެން އިނގިރޭސިންގެ ވިސްނުމަކަށް މި ހިސާބުން ފެށިގެން އިނގިރޭސިން ފަލަސްތީނުން ފޭބުން. އެގޮތުން 14 މޭ 1948ގަ ފަލަސްތީނު އިނގިރޭސިން ފޭބި. ފަލަސްތީނު އިނގިރޭސިން ފޭބިއިރު ކޮބާތޯ މިހާރު ހާލަތެއް؟ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އެތަނަށް އެތައް ހާސް އެތައް ލައްކަ ޔަހޫދީން ވަޒަންވެރި ކުރުވާފަ. އެތާނގަ އެމީހުންގެ ނުފޫޒާއި ބާރު ގަދަކޮށްފަ. އެމީހުންނަށް އެތާނގަ ބާރު އަލިފްދާލު ތެރެއިން ދީފަ. ހުރިހާ ކަމެއް ބައިނަލްއަގްވާމީ މި އަނިޔާވެރި ބޮޑެތި ދައުލަތްތަކުގެ ތެރެއިން ހުރިހާ ކަމެއް ހަމަޖައްސާފަ. އިނގިރޭސިން އެތަނުން މި ފޭބީ ޔަހޫދީންނާ އެތަން ހުރިހާ ގޮތަކުން ވެސް ހަވާލުކޮށްފަ. 14 މޭ 1948ގަ ފަލަސްތީނުން އިނގިރޭސިން ފޭބި. ހަމަ އެހިނދު އެ ފޭބި ދުވަހު ޔަހޫދީން އެމީހުންގެ ދައުލަތް ފަލަސްތީނުގަ ރަސްމީކޮށް އިޢުލާނު ކުރި. 14 މޭ 1948 އެ އިނގިރޭސިން އެތަނުން ފޭބި ދުވަސް. އެއީ ފަލަސްތީނުގަ ޔަހޫދީންގެ ދައުލަތް ރަސްމީކޮށް އިޢުލާނު ކުރި ދުވަސް. އެމަ ފަލަސްތީނަކީ އިނގިރޭސިންގެ އިސްތިޢުމާރު އެތަނުން ފޭބާ، އެ އިސްތިޢުމާރުގެ އަހުލުވެރިން ބޭރުން ގެނެސް އެ ފަލަސްތީނުގަ ޔަހޫދީ ދައުލަތެއް ވަޒަން ކުރުވި ތަނެއް އެއީ. އެހެން އެތަނަކީ މިދެންނެވިހެން ހިނގާފަ އޮތް ތަނެއް. ފަހަރެއްގަ އަޅުގަނޑުމެން ތެރެއިން ބައެއް ބޭފުޅުންނަށް މި ވިސްނޭ ކަހަލަ، ބައެއް ކުދިން ވިސްނޭ ކަހަލަ، އެތާނގަ މާ ކުރިންސުރެ އޮތް ދެ ގައުމެއްގެ ދޭތެރޭ ހިނގާ ދާޚިލީ ހަނގުރާމައެކޭ، އިސްލާމުންނާ މުސްލިމުންނާ ގުޅިން ހުރި ހަނގުރާމައެއް ނޫނޭ. އެއީ ވަރަށް ވިޔާނުދާ ޔަހޫދީ ވިސްނުމެއް އެއީ. އެއީ ޒަޔަނިސްޓު ވިސްނުމެއް، އެއީ މުސްލިމެއްގެ ގޮތުގަ ހުރި މީހަކު ބުންޏަސް އެއީ. އެއީ ވަރަށް ބޮޑު ޖަރީމާއެއް، ވަރަށް ބޮޑު ޚިޔާނާތެއް އުއްމަތާ މެދުގަ ވޭ. ފަލަސްތީނުގެ ބިމާ މެދުގަ ދޮގު ބުހުތާނު ހަދާގެން، އެއީ ދާޚިލީ މައްސަލައެއްކަމުގަ، އެއީ ދެ ގައުމު ދޭތެރޭގެ ރޮނގުގެ މައްސަލައެއްކަމުގަ ވާހަކަ ދައްކާ އުޅުމަކީ. ފުރަތަމަ ދެ ގައުމު ކިހިނެއްތޯ އޮންނާނެ މި ދެންނެވީ ފަލަސްތީނުގެ ބިމުގަ އެހެން ބަޔަކު ގެނެސް ބޭރުން ވަޒަންވެރި ކުރެވިފަ އޮތް ތަނެއް ޔަހޫދީ ދައުލަތެއްގެ ތަން ހަދާފަ. 14 މޭ 1948ގަ ޔަހޫދީ ދައުލަތް ރަސްމީކޮށް އިޢުލާނު ކުރެވި، އަލިފްދާލުން އެ ދައުލަތް ބަލައިގަނެވި، އެ ދައުލަތް އިޢުލާނު ކުރިތާ 11 މިނެޓުގެ ތެރޭގަ އެމެރިކާއިން އެ ދައުލަތް ބަލައިގަތް. އެމީހުން އުފައްދާފައި ދައުލަތެއް. އެމީހުން ހަދާފައި ހިންގާފައި ބޮޑު ޖަރީމާއެއް. އެ ޖަރީމާ ރީތިކުރަން ވެސް މިތިބީ އެމީހުން. އޭގެ ވަށައިގެން ފުއްޖަހަން ވެސް މިތިބީ އެމީހުން. އެ ހިމާޔަތްކޮށް ރައްކާތެރިކުރަން ވެސް މިތިބީ އެމީހުން. އެމީހުން ހިންގާ ޖަރީމާތައް ފޮރުވާ ވަންހަނާ ކުރަން ވެސް މިތިބީ އެމީހުން. އަޅުގަނޑަށް ފެންނާ މިއަދުވެސް ޣައްޒާގަ ނިކަމެތި ރައްޔިތުންނަށް ބޮޑެތި ބިލްޑިންގްތައް ހުރި ގޮތަށް އެތާނގަ ނިދާފަ ތިބޭ ކުޑަކުދިން ބޯމައްޗަށް، އަންހެނުންގެ ބޯމައްޗަށް ވައްޓާލީމަ، އެމެރިކާގެ އިދާރާ ނުކުމެ ބުނަނީ އިޒްރޭލަށް އެމީހުންގެ ނަފްސު ހިމާޔަތްކުރުމަށް ހައްގު ލިބިފައިވޭ. މީ ދުނިޔޭގެ ބައިނަލްއަގްވާމީ މީޑިއާތައް ކުރިމަތީގަ ދައްކާ ވާހަކަ. އެހެން އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން އެބަޖެހޭ މި މައިދާނުގަ މި ހިނގަމުންދާ ކަންތައްތަކާ ތާރީހު ހިނގާފަ ހުރި ކަންތައްތަކާ މެދު. 1948 ކުރިން ދެންނެވި ފަދައިން މިދެންނެވި އެ ދައުލަތް އިޢުލާނު ކުރުމާ ގުޅިގެން، 1948ގަ އިޒްރޭލް ދައުލަތް އިޢުލާނު ކުރުމާ ގުޅިގެން އެތައް ހާސް އެތައް ލައްކަ މީހުން އަނެއްކާވެސް ހިޖުރަކޮށް އެތާނގަ އާބާދު ކުރެވި، އެތަނުގަ އަނިޔާވެރިކަން އިތުރުވެގެންދިޔަ. ދެން ވާނީ ކިހިނެއްތޯ؟ ފަލަސްތީނުގެ ރައްޔިތުން ޒަމާނުއްސުރެ އެކަމާ ދެކޮޅަށް ކުރިމަތިލާ، އެތައް ބަޔަކު ޝަހީދުވެ، އެތައް ޤާއިދުންނެއް ޝަހީދުވެ، އެތައް ބައިވަރު މަސައްކަތެއް ކުރަމުން ދަނިކޮށް، ދައުލަތް އިޢުލާނު ކުރެވި، އެމީހުންގެ މައްޗަށް މަޖުބޫރު ކުރެވި، އަނިޔާވެރި ދައުލަތެއް އެތާނގަ އިންދި، އެމީހުންގެ މޫ އެތާނގަ މި ވަރުގަދަ ކުރުމުގެ މަސައްކަތް ފެށީމަ، 14 ވަނަ ދުވަހު އެ އިޢުލާނު ކުރެވުނު ދައުލަތަށް 15 ވަނަ ދުވަހު ފަލަސްޠީނު މީހުން އަނެއްކާވެސް އާއްމު ހަމަލާއެއް، އާއްމު ހަނގުރާމައެއް އިޢުލާނުކޮށް، އެ ހިނގާދިޔަ ހަމަނުޖެހުންތަކުގެ ތެރޭގަ އެތައް ހާސް ބަޔަކު، އެތައް ހާސް ބަޔަކު ޝަހީދުވެ، އެތައް ބައެއްގެ، އެތައް މިލިއަން ބައެއްގެ ގެދޮރު ގެއްލި، އެތައް ބައިވަރު އާއިލާތަކެއް، އެތައް ބައިވަރު އަވަށްތަކެއް ތަޅާ ސުންނާފަތި ކުރެވިގެން ދިޔަ. އެ ދުވަސް އެއީ ޔައުމުން ނަކްބާގެ ގޮތުގަ، ބޮޑުވެގެންވާ މުޞީބާތުގެ ދުވަހުގެ ގޮތުގަ މިއަދު ފަލަސްޠީނު ރައްޔިތުން ފާހަގަކުރަމުން އެދާ ދުވަހަކީ 15 މޭ 1948 އެ ދުވަހުން ފެށިގެން ފާހަގަކުރަމުން އަންނަ ދުވަހެއް އެއީ 15 މޭއަކީ. އެއީ ނަކްބާގެ ދުވަސް. އެއީ ފަލަސްޠީނުގަ އިޒްރޭލުގެ ދައުލަތް އަނިޔާވެރިކަމާ ޤާއިމުކުރުމުގެ ސަބަބުން ދެން ހިނގާދިޔަ ހަމަނުޖެހުންތަކުގަ އޭގެ ސަބަބުން އިޒްރޭލުގެ އެތައް ބަޔަކު، މުސްލިމުންގެ އެތައް ބަޔަކު ޝަހީދުކޮށް، އެތައް ބަޔަކު ވަޒަނުން ނެރެ، އެތައް ބަޔަކު ބިކަކުރި ދުވަސްއެއް. އެ ނަކްބާޔަށް މި އަހަރުގެ ވަނީ 73 އަހަރު. 73 އަހަރު ފުރިގެން އެދިޔަ. ޔަހޫދީން އެ ދުވަސް ފާހަގަކުރަނީ އެބައިމީހުން އެއްކުރި ދުވަހެއް ގޮތުން. އެމީހުން ދައުލަތް ޤާއިމުކުރި ދުވަސް 14އެކޭ. އެހެންނަމަވެސް، މުސްލިމުން 15 މޭ މި ފާހަގަކުރަނީ ފަލަސްޠީނުގަ ޔައުމުން ނަކްބާ ގޮތުން. އެދުވަހުގަ ހިނގުނު ގަތުލު އާއްމުގެ ތެރެއިން 1 މިލިއަން މުސްލިމުން އެމީހުން ގޯތި ގެދޮރުން ނެރެލި، ރެފިއުޖީ ކުރެވުނު. 1 މިލިއަން މުސްލިމުން އެންމެ ދުވަހެއްގެ ތެރޭ ގޯތި ގެދޮރުން ނެރެލުން. މިއަދުވެސް ދުނިޔެ ތަފާތު ކަންކޮޅުތަކުގަ ދިރިއުޅެމުންދާ މުސްލިމުން، ފަލަސްޠީނުގެ މުސްލިމުން އެމީހުންގެ ބިނުން ފައްސާލައި ދުރުގަ ދިރިއުޅެމުން އެދަނީ. އެމީހުން އެމީހުންގެ ވަޠަނަށް އެނބުރި އާދެވެން ޖެހޭނެ. އެމީހުން ގެދޮރަށް އެނބުރި އާދެވެން ޖެހޭނެ. އެމީހުންގެ އަމިއްލަ ބިމުގަ އެމީހުންނަށް ވަޒަންވެރިވެވެން ޖެހޭނެ. އެހެންވެ ހަމައެކަނި މިއަދު ދެ ދައުލަތުގެ ވާހަކަ މިހެން ބުނެލީމަ ފުދެން އޮތް މައްސަލައެއް ނޫން. ބޭރު ގައުމުތަކުގަ ތިބި، ފައްސާލައިފަ ތިބި، ރެފިއުޖީ ކޭމްޕްތަކުގަ ތިބި އެތައް މިލިއަން މީހުންނަކަށް އެނބުރި އެ ގައުމަށް އާދެވެން ޖެހޭނެ. އެންމެ ދުވަހެއްގަ 1 މިލިއަން މީހުން ރެފިއުޖީ ކުރުމާ މިދައްކަނީ 675 އަވަށް ތަޅާ ސުންނާފަތިކޮށްލި ހަމައެކަނި އެންމެ ދުވަހެއްގަ ޔައުމުން ނަކްބާގެ ދުވަހު ގޮތުގަ މަޝްހޫރުވެފައިވާ މި ބޮޑު މުޞީބާތުގެ ދުވަހު. ފަލަސްޠީނު ބިމުން 85% އެބައިމީހުން އަތުލި. މީ ބައިނަލްއަގުވާމީ ގޮތުން އެމީހުންނަށް ކަނޑާފަ ދީފަ އޮތް ވަރަށް ވުރެ ވެސް، މާނައަކީ އެމެރިކާގެ މި އަނިޔާވެރި ރޭވުމުގެ ތެރެއިން، އަލިފްދާލުގެ މި އަނިޔާވެރި ބެހުމުގެ ތެރެއިން އެމީހުންނަށް ދީފަ ނިސްބަތަށް ވުރެ މާބޮޑު ނިސްބަތެއް އެދުވަހުގަސް އެމީހުން އަތުލި. އަދި މިއަދު ކޮބާތޯ؟ އެމީހުންނަކީ އެއްވެސް ހާލެއްގަ އެއްވެސް މުއާހަދާއަކަށް އިޙްތިރާމް ކުރާ ބައެއް ނޫން. އެއްވެސް އެއްޗަކަށް އިޙްތިރާމް ކުރާ ބައެއް ނޫން. އެމީހުންނަކީ އެމީހުންގެ ވިސްނުން، އެމީހުން ދެކޭ ގޮތް، އެމީހުން ބޭނުންވާ ގޮތް، އެއީ ހައްގު ކަމަށް ގަބޫލުކޮށް އުޅޭ ބައެއް ޔަހޫދީންނަކީ. މި ހާލަތަށް ދިޔައިމަ އަރަބި ލީގު އިސްވެ އޮވެ، ދުނިޔޭގެ ބައެއް އަރަބި ގައުމުތައް ގުޅިގެން އިޒްރޭލާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާން ކުރި. ހަނގުރާމަ ކުރި، މި ހަނގުރާމައިގެ ތެރޭގަ އެތައް ބައިވަރު ބިންތަކެއް މުސްލިމުން އަނބުރާ އަތުލި. އެހެންނަމަވެސް އެ ބިންތައް ހަނގުރާމަކޮށް އަތުލަން ފެށީމަ އަނެއްކާވެސް 1948ގަ، 11 ޖޫންގަ، ބައްލަވާ، އަލިފްދާލު މީހުން ވަންނަލެއް އަވަސްގަ. 11 ޖޫން 1948ގަ އަލިފްދާލުގެ ސަލާމަތީ މަޖިލީހުން ފަލަސްޠީނު ބިމުގަ ހިނގަމުން ދިޔަ ހަނގުރާމަ ހުއްޓާލުމަށް މުސްލިމުންނާ ޔަހޫދީންނާ ދޭތެރޭގަ އެއްބަސް ކުރި. އެއީ މިހާރު ޔަހޫދީން ކޮޅަށް ގެއްލުން ވާން ފެށި ވަގުތު. އެހިސާބުން ފެށިގެން އެމީހުންގެ ބާރުތައް ވަދެ، ކަމުން ގޯހުން ގޯހަށް ކަންތައް ދާން ފެށީމަ، އޭގެ މާނައަކީ އަތުލާފަ ހުރި ބިންތައް އަލުން އަނބުރާ މުސްލިމުން އަތުލަން ފެށީމަ، އެހިސާބުން ފެށިގެން އަލިފްދާލުގެ ބާރު އެތަނަށް ވަދެ، އެހިސާބުން ފެށިގެން އެކަން ހުއްޓުވި. މި އެއްބަސްވުމުގެ ތެރެއިން އަތުލާފަ ހުރި ބައެއް ބިންތައް އަނެއްކާ އަނބުރާ ޔަހޫދީންނަށް ދޭންޖެހުން. އިރާގުން އެކަން ގަބޫލު ނުކޮށް، އިރާގުން ހަނގުރާމަކޮށް، މި އެއްބަސްވުން އިރާގުން ގަބޫލު ނުކޮށް ހަނގުރާމަ ކުރަމުން ދިޔަ. 5 މޭ 1948ގަ އިރާގުން ދެމުން ދިޔަ ހަމަލާތައް ހުއްޓާލާ، އިރާގުން އަތްދަށަށް އައިސް ހުރި ފަލަސްޠީނުގެ ބިންތައް އުރުދުންގެ ސަރުކާރާ ހަވާލުކުރި. އުރުދުންގެ ސަރުކާރު ބެލެހެއްޓުމުގެ ދަށުގަ އޮންނަ ތަނެއް ކަމުގަ ހެދި. މިއަދުވެސް އަލް މަސްޖިދުލް އަޤްޞާ ބައިތުލް މަޤްދިސަކީ އުރުދުންގެ ހިމާޔަތުގަ، އުރުދުންގެ ރައްކާތެރިކަމުގަ އޮންނަން ޖެހޭނެ ތަންތަން ކަމުގެ ގޮތުގަ އަސްލު ބައިނަލްއަޤްވާމީ އުސޫލަކުން ވެސް ގަބޫލު ކުރެވޭ. އެހެންވެސް މިއަދު އެވަނީ އެ ބިންތަކަށް އެބައިމީހުން އަރާގެންފަ. އެމީހުން މަސްޖިދުލް އަޤްޞާއަށް މުސްލިމުން ވަނުން އެދަނީ މަނާ ކުރަމުން. އެތަނުގަ އެބައިމީހުން ގަޑުބަޑު ކުރަމުން އެދަނީ. އަދި އެތަނުގެ ވަށާގެން ހުރި އަވަށްތަކުން ވެސް މީހުން ނެރެ. މިއަދު އަޅުގަނޑުމެންނަށް މައްސަލަ ފެނިފައި މިއޮތީ ސީދާ ހުރިހާ ދިމާލަކުން ފިއްތަމުން މި އިސްތިޢުމާރު ކުރަމުން މި އެތަންތަނުގަ ވަޒަންވެރި ކުރަމުން ގޮސް އެންމެ ފަހު ނުކްތާޔާ ހަމަޔަށް އަސްލު ފަލަސްޠީނުގެ މައްސަލަ މިއަދު އައިސް މިވަނީ. އެއީ ކިހިނެއްތޯ؟ މަސްޖިދުލް އަޤްޞާޔާ ހަމަޔަށް މިއަދު މިއޮތީ މައްސަލަ އައިސް. މުސްލިމުން މިއަދު ވިސްނާ ފިކުރު ކުރަން ޖެހިއްޖެ. މަސްޖިދުލް އަޤްޞާޔާ ހަމަޔަށް އެތާނގަ ވަށާގެން ހުރި އަވަށްތަކާ އެތަންތަން އެއްކޮށް ޔަހޫދީ ކުރުމުގެ ވިސްނުމާ ހަމަޔަށް މިއަދު މިއޮތީ އައިސް. އެތަންތާނގަ ތިބި މީހުން ބިންތަކުން ނެރެ އެތާނގަ ޔަހޫދީން އާބާދު ކުރުމާ ހަމަޔަށް މިއަދު މިއޮތީ މައްސަލަ އައިސް. މުސްލިމުން ތަފާތު ގޮތަކަށް ޚާއްޞަ ނަޒަރަކުން މިއަދު ފަލަސްޠީނު މައްސަލައާ މެދުގަ ވިސްނަން އެބަޖެހޭ. އެގޮތުން އަރަބި އިޒްރޭލް ހަނގުރާމަ 1949 އަހަރު 19 ޑިސެމްބަރުގަ އަރަބި އިޒްރޭލް ހަނގުރާމަ ނިމުނުކަން އިޢުލާނު ކުރެއްވި. ދިޔައިރުގަ ކުރިން ދެންނެވި ފަދައިން ވަރަށް ގިނަ ބިންތަކެއް އިޒްރޭލުން ވަނީ ހިފާފަ، އަދި މުސްލިމުން ހިފި ބައެއް ބިންތައް ވެސް އަލުން އަނބުރާ އަނެއްކާ އެމީހުންނަށް ދޭން ޖެހުނު. މި ހަނގުރާމަތަކުގެ ތެރޭގަ އެތައް ބައިވަރު ގެއްލުންތަކެއް މުސްލިމުންނަށް ވެ، އެތައް ބައިވަރު ބިންތަކެއް މުސްލިމުން އަތްދަށުން ބީވެ، އަނެއްކާވެސް މި ދެންނެވި ގޮތުން ބައިނަލްއަޤްވާމީ ބާރުތައް އެތަނަށް ވަދެ، ޔަހޫދީންނާ އެއްކޮށް އެމީހުން މަސައްކަތް ފެށި. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑު މިހާރު މި ކިޔާދިޔަ ހިސާބުން އެނގި މި ކަށަވަރުވީ މީކަން އަސްލު މިކަން ހިނގާފައި ގޮތެއް. މާނަޔަކީ، ޔަހޫދީންގެ އަސްލު ވަޠަނެއްކަން ޔަހޫދީން އައިސް ވަޒަންވެރިވީ ނޫންކަން، ބައެއްގެ ވަޒަނަށް ބޭރުން ބަޔަކު ގެނެސް، ވަޒަންވެރިކޮށް، އެތާނގަ އަނިޔާވެރިކަމާއެކު ދައުލަތެއް ޤާއިމް ކުރީކަން. އެކަން ހިނގާދިޔަ ގޮތް އަޅުގަނޑުމެން މި ތާރީހީ ކުރުކުރު ހާދިސާތަކުން މި ބަޔާން ކުރެވިގެންދިޔަ. އެކަމް ސުވާލެއް އުފެދިދާނެ. ކީއްވެގެން ހެއްޔޭ ޔަހޫދީން އެ ބިމަށް، ޔަހޫދީން އެތަނަށް ވަޒަންވެރިވީ ކީއްވެ؟ މާނައަކީ ޔަހޫދީން ފަލަސްޠީނު ޚިޔާރު ކުރީ ކީއްވެގެން؟ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ޔަހޫދީންނަށް ފަލަސްޠީނު އެކަންޏެއް ނޫން ހުށައެޅުނީކީ. އެފްރިކާ ބައެއް ގައުމުތައް ވެސް ހުށައެޅުނު އެމީހުން ދައުލަތެއް ޤާއިމް ކުރުމަށްޓަކައި. އެހެންވެސް އެމީހުން އެކަމަކަށް ހިތްހަމައެއް ނުޖެހުނު. އެއީ ތަފާތު ސަބަބުތަކަށްޓަކައި. އަޅުގަނޑުމެން ތެރެއިން ބައެއް ބޭފުޅުންނަށް މި ހީފުޅުވަނީ ޔަހޫދީންގެ ދީނީ ވިސްނުމެއްގެ އަސްލު ހަގީގަތުގަ މިތަން އިޚްތިޔާރު ކޮށްފައި. ފަހަރެއްގަ ވެދާނެ އެމީހުންނަށް ތަންކޮޅެއް ފަސޭހަވާނެ ވިސްނާދޭން ވެސް މިތާނގަ ތިމަންމެންގެ މީހުން އުޅެފަ ހުއްޓޭ ސުލައިމާނުގެފާނު. ސުލައިމާނުގެފާނަކީ އެމީހުންގެ ބޭކަލެއް ނޫންކަން ކުރީ ފިލާވަޅު އަޅުގަނޑު މި ދަންނަވާލީ. ކޮންމެއަކަސް މި ފަލަސްޠީނު އެތަން އެމީހުންގެ ބިމެއް ގޮތުގަ ޚިޔާރު ކުރި ބައިވަރު ސަބަބުތައް އެބަހުރި. އޭގެ ތެރޭގަ އިސްތިޢުމާރީންގެ ބޭނުންތަކެއް ވެސް އެބަހުރި. އެއީ އިސްލާމީ މި ގައުމުތަކު ތެރޭގަ، އިސްލާމީ ގައުމުތައް އެއް ގައުމެއްގެ ދަށުގަ، އެއް ބާރެއްގެ ދަށުގަ އޮތުމަކީ އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް އަސްލު ހަގީގަތުގަ. އަލުން އަނބުރާ އިސްލާމީ މުޖްތަމަޢުތައް އެކުވެގެން ކަމެއް ކުރުމަކީ އެއީ ވަރަށް ބޮޑަށް ހުޅަނގާ މި ގައުމުތަކުން ނުރުހޭ ކަމެއް. އެހެންވީމަ، މުސްލިމު ބިންތަކުގެ ތެރޭގަ މިފަދަ ހަނގުރާމަވެރި ބާރެއް، ހުޅަނގުގެ އިސްތިޢުމާރީ ބާރުތަކަށް ތަބާވާ، އެމީހުން ބުނާ ގޮތެއް ހަދާ، އެމީހުންގެ ޚަންޖަރެއް ގޮތުގަ އުއްމަތުގެ މެޔަށް ޖަހާފައި ވަރުގަދަ ޚަންޖަރެއް ގޮތުގަ ޔަހޫދީންގެ ބިން، ޔަހޫދީން މި ކުރެވުނު ވަޒަންވެރިކަން މިތާ ވެފާނެ ފަލަސްޠީނު ބިމުގަ. އޭގެ ސަބަބުން ޢަރަބީންގެ ތެރޭގަ އެކި އެކި ކޯޅުންތަކަށް، ޢަރަބީންގެ ވެރިންނާ، މުސްލިމު ގައުމުތަކުގެ ވެރިންނާ އެ ގައުމުތަކުގެ ރައްޔިތުންނާ ދޭތެރޭގަ އޮންނަ ނަފްރަތު އިތުރުވެ، ފަލަސްޠީނު ޤަޟިއްޔާއަކީ، ފަލަސްޠީނުގެ މައްސަލައަކީ މުޅި މި ސަރަހައްދުގަ އޮތް ހުރިހާ ބައިބައިވުންތަކުގެ އެންމެ ބޮޑު އަސާސް ކަމުގަ ވެފާ މައްސަލަ. އެހެންވެ އިސްލާމީ ޤައުމުތައް އަބަދުވެސް މީގެ ތެރޭގަ މި މަޝްޣޫލުވެގެން އުޅުމަކީ ހަގީގަތުގަ ޔަހޫދީންގެ ވަރަށް ބޮޑު މި ރޭވުމެއް އަދި އިސްތިޢުމާރީ ހުޅަނގުގެ ބާރުތަކުން ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރުކޮށްފައި ކަމެއް. ހަމަ އެއާއެކު ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، ލޮބުވެތި އިއްޒަތްތެރި އުޚްތުން، ޔަހޫދީންގެ އިސްކޮށްތިބި މީހުން ކީކޭތޯ ބުނަނީ މިކަމާ ބެހޭގޮތުން. އެގޮތުން ނޭހޯމް މި ގޯލްޑަން މަން ކިޔާ މީހެއް، އެމީހުންގެ ތެރެއިން އިސް މީހަކު ބުނެފާވާ ޢިބާރާތެއް އަޅުގަނޑު މިތާ ނަޤުލު ކޮށްލާނަން. އޭނާ ބުނަނީ، ޔަހޫދީން ފަލަސްޠީނު ބިން އިޚްތިޔާރު ކުރީ ތައުރާތުގަ އެކަން އެހެން އޮވެގެނެއް ނޫނޭ. މާނައަކީ އެމީހުންގެ ދީނީ ނުޞޫޞްތައް ކޮންމެހެން އެ ބިން ޚާއްޞަ ކުރާތީއެއް ނޫނޭ. އަދި ކިއެއްތަ އެތަނުގެ ކަނޑުން 3000 ބިލިއަން ޑޮލަރުގެ މައުދަން އަހަރަކު އުފައްދާތީ އެހެން ވެގެންނެސް ނޫނޭ. އަދި ކިއެއްތަ ފަލަސްޠީނުގެ ބިމުން ނެރޭ ތެޔޮ އެމެރިކާގެ ތެލުގެ ޚަޒާނާގެ 20 ގުނައެއްވަރަށް އިތުރުވާތީއެއް ވެސް ނޫނޭ. އެއް ނޫނޭ. އެހެނަސް ހަމައެކަނި ސަބަބަކީ އެހެނެއްކަމަކު، އެ ފަލަސްޠީނު އެމީހުންގެ ތަނެއް ގޮތުގަ، މާނައަކީ ފަލަސްޠީނު ބިމުގަ އެމީހުން ދައުލަތެއް ޤާއިމު ކުރުމުގެ މައިގަނޑު ސަބަބަކީ، ފަލަސްޠީނަކީ ދުނިޔޭގެ ހުރިހާ ބާރުތަކުގެ މައި މަރުކަޒު ކަމުގަ ވާތީ. އެ ސަރަހައްދަކީ އަސްކަރީ ގޮތުން ބެލިކަމުގަ ވާނަމަވެސް، އަދި އެހެނިހެން ގޮތްތަކުން ބެލިކަމުގަ ވާނަމަވެސް، ދުނިޔޭގެ މި ސަރަހައްދުގެ މައި މަރުކަޒު ގޮތުގަ ބެލެވޭ ސަރަހައްދެއް ފަލަސްޠީނު ބިމަކީ. މުޅި ދުނިޔޭގެ އަސްކަރީ ބާރު ފޯރުވޭނެ މަރުކަޒަކީ ފަލަސްޠީނު ކަމުގަ ވާތީ، ތިމަންމެން ފަލަސްޠީނު އިޚްތިޔާރު ކުރީ. އެހެންވީމަ، އެމީހުންގެ ދީނީ ނުޞޫޞްތައް، އެމީހުންގެ މުޤައްދަސް މި ފޮތްތަކުން އެމީހުން ނަގާގެންނެއް ނޫން ފަލަސްޠީނު އިޚްތިޔާރު ކޮށްފާވަނީކީ. ބޭރުފުށުން ކުރޭ ދީނީ ކާޑެއް އެއީ. ދީނީ ވިސްނުމެއްގެ. އެހެންނަމަވެސް، މިއަދުވެސް ޔަހޫދީންގެ ތެރޭގަ ތިބި އަސްލު ދީނީ ވިސްނުމުގެ މީހުން ފަލަސްޠީނުގަ އިޒްރޭލުގެ ދައުލަތެއް ޤާއިމު ކުރުމާ ދިމާ އިދިކޮޅު. އަޅުގަނޑު ފެންނަ މިހާރުވެސް ބައްލަވާ. ކޮންމެ ހުކުރު ދުވަހަކު، އިނގޭތޯ ޙައްޔު ޝޭޚް ޖައްރާހުގަ، ކޮންމެ ހުކުރު ދުވަހަކު ޔަހޫދީންގެ ތެރެއިން މިދެންނެވި ފިކުރަށް ތާއީދު ކުރާ މީހުން ޔަހޫދީ ދައުލަތާ ދެކޮޅަށް މުޒާހަރާ ކުރޭ ކޮންމެ ހުކުރު ދުވަހަކުވެސް. އެތައް އަހަރެއް ވެއްޖެ ކޮންމެ ހުކުރު ދުވަހަކު. ކޮންމެ ހުކުރު ދުވަހަކު މަސްޖިދުލް އަޤްޞާ ކައިރިން ފަލަސްޠީނު މީގެ ޙައްޔު ޝޭޚް ޖައްރާހް، ޝޭޚް ޖައްރާހްގެ އަވަށު މިތާނގަ މުޒާހަރާ ކުރޭ ކޮންމެ ހުކުރު ދުވަހަކުވެސް. މިދިޔަ ހުކުރުގެ މުޒާހަރާ ތަންކޮޅެއް ވަރުގަދަވެ، ޔަހޫދީންގެ މި އިޒްރޭލުގެ މި އަނިޔާވެރި ދައުލަތުގެ ސިފައިން ނިކުމެ، އެ ޔަހޫދީންގެ ފެން ޖަހާ، ކަރުނަ ގޭސް ޖަހާ، އެމީހުންނާ ކުރިމަތިލާގެން އެމީހުން ހަރަކާތް ރޫޅާލާފަ. މިއަދުވެސް އެ ވިސްނުންވެސް އެމީހުންގެ ތެރޭގަ އުޅެމުންދަނީ. އެހެންވީމަ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި ތަން މި އިޚްތިޔާރު ކުރީ މިދެންނެވި ކަހަލަ ސަބަބުތަކަށްޓަކާ. ހަމަ އެއާއެކުގަ ކުރިން ދެންނެވި ފަދައިން އިސްލާމީ ދައުލަތްތައް ބަލިކަށިކުރުން، އިސްލާމީ ދައުލަތްތަކުގެ މައްޗަށް ނުފޫޒު ފޯރުވުން، އެ ދައުލަތްތަކުގެ ދޭތެރޭގަ ޢަދާވާތްތެރިކަމާ ރުޅިވެރިކަން ފެތުރުން، ޔަހޫދީންގެ ބާރުތައް އެތާ އެތެރޭގަ ފަތުރާ ދައުލަތެއް ނިކަމެތިކުރުން މީ ހަގީގަތުގަ މި އެ ސަރަހައްދުގަ އެމީހުންގެ ދައުލަތެއް ޤާއިމުކުރުމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ. ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލާ ވާހަކަ. ޔަހޫދީގެ ދައުލަތް، ޔަހޫދީންގެ ނަމުގަ މި ދައުލަތް ފަލަސްޠީނުގަ ޤާއިމުކުރުން އެއީ ހަމައެކަނި ފަލަސްޠީނަށް ހުއްޓިފަ އޮންނަ ކަމެއް ނޫން. ބައެއް ބޭފުޅުންނަށް އެހެން ހީފުޅުވާނަމަ އެއީ ކުށްހީއެއް. އެމީހުންގެ ދައުލަތުގެ، އެމީހުންނަށް އެމީހުން ބުނާ ގޮތުގަ، އެމީހުން އިޢުލާނު ކޮށްފައި ގޮތުގަ، އެމީހުންނަށް ވަޢުދުވެފައިވާ ލޭންޑް، ޕްރޮމިސްޑް ލޭންޑް، އެ ލޭންޑުގެ މި މަސާޙާއަކީ ފުރާތް ކޯރުން ނީލަ ކޯރު. ފުރާތް ކޯރުން ނީލަ ކޯރަށް އެއީ ޔަހޫދީންގެ އިޒްރޭލުގެ ބޮޑު ދައުލަތުގެ އަސްލު މިނަކީ. އެ މިނަށްޓަކާ، އެ މިން ތަނަވަސްކުރުމަށްޓަކާ ސޫރިޔާ ގަޑުބަޑު ކުރަނީވެސް. އެ ބިމަށް މަގުފަހި ކުރުމަށްޓަކާ ސަރަހައްދު ހުރިހާ ގަޑުބަޑެއް މި އުފައްދަނީވެސް. ސޫރިޔާގެ ދާޚިލީ ހަނގުރާމައިގެ ތެރޭގަވެސް އެމީހުންގެ ވަރަށް ބާރަ މަޤްޞަދުތަކެއް އެބައޮތް އެތަންތަން ގަޑުބަޑު ކުރުމުގެ. އެކިއެކި ހަނގުރާމަވެރި ޖަމާޢަތްތައް އިސްލާމީ ނަންތަކުގަ އުފެއްދުމުގެ އަޑީގަވެސް ތިބެނީ ޔަހޫދީން. އަޅުގަނޑުމެންނަށް ފެންނަ މިއަދު ބައްލަވާ. އެކިއެކި އިސްލާމީ ޖަމާޢަތްތައް ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ ފެތުރިގެން ހަނގުރާމަތައް އިޢުލާން ކުރަމުންދާއިރުގަ، ޔަހޫދީ ފަލަސްޠީނަށް އަރާގެންފައި އަރާގަތުން އެއީ އަނިޔާވެރި އަރާގަތުމެއްކަން، ޔަހޫދީންނާ ދެކޮޅަށް ކުރެވޭ ހަނގުރާމައަކީ ޖިހާދެއްކަން ދުނިޔޭގެ މުސްލިމުން އެންމެން އިއްތިފާޤުވާއިރުގަވެސް ޔަހޫދީންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރާނެ ޖަމާޢަތްތަކެއް ބޭރުން ގޮސް ހަނގުރާމަ ކުރާތީ ނުފެނޭ. އޭގެ މާނަޔަކީ މިފަދަ ވަރަށް ގިނަ އަޅުގަނޑު ދަންނަ ހުރިހާ ޖަމާޢަތެއް، މިފަދަ ޖަމާޢަތްތައް އުފެއްދުމުގެ އަޑީގަ ހުޅަނގުގެ ބޮޑެތި ބާރުތަކާ ޔަހޫދީންގެ އިންޓެލިޖެންސް އިދާރާތައް، މޮސާދް ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަންޖެހޭ. އެމީހުންގެ ރޭވުންތެރިކަމުގެ ތެރޭގަ އިސްލާމީ ދައުލަތްތައް، އިސްލާމީ ޤައުމުތައް ތެރޭގަ ދާޚިލީ ހަމަނުޖެހުންތަކާ މިކަންކަން ފަތުރާ މިދެންނެވި އުސޫލުން އިސްރާއީލުގެ ދައުލަތް ފުޅާކުރުމުގެ ސިޔާސަތު ތެރެއިން މި ޤައުމުތައް މި ގަޑުބަޑު ކުރެވުންދަނީ. ފުރާތް ކޯރުން ނީލަ ކޯރަށް އިޒްރޭލުގެ ދައުލަތް، އެމީހުން އެބުނާ ދައުލަތް ފުޅާކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ތެރޭގަ ސައުދީ އަރަބިޔާގެ ބިމުން ބޮޑު ބައެއް އިޒްރޭލުގެ ދައުލަތަށް ވަންނާނެ. އިރާޤުގެ ބައެއް ވަންނާނެ، ސޫރިޔާގެ ބައެއް ވަންނާނެ، ލުބްނާނުގެ ބައެއް އޭގެ ތެރެއަށް ވަދެގެން ދާނެ، އިރާޤުގެ އެތައް ވަރަށް ބޮޑު ބައެއް އޭގެ ތެރެއަށް ވަދެގެން ދާނެ، މިސްރުގެ ބައެއް އެއްކޮށް އޭގެ ތެރެއަށް ވަދެގެން ދާނެ، ސުއިޒް ކެނަލް އެއްކޮށް އޭގެ ތެރެއަށް ވަދެގެން ދާނެ. އެހެންވެ މީ އެމީހުން ކުރަމުންދާ މަސައްކަތެކޭ. އެހެންވެ އެމީހުން ހުއްޓޭނެ ކަމެއް ނޫން. އެއީކީ އެކަމަށް އެމީހުން މަސައްކަތް ކުރަމުން މިދަނީ. އެކަމަށް ބާރުދޭ އެތައް ފަރާތްތަކެއް ދުނިޔޭގެ މިއަދުވެސް ބާރުގެ އަހުލުވެރިން ތެރޭގަ އުޅެމުން އެދަނީ. އެހެން ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މީ ފަލަސްޠީނު ކަން ހިނގާފައި ހަގީގަތަކީ. ފަލަސްޠީނަކީ މުސްލިމުންގެ މުޤައްދަސް ތަނެއް. މުސްލިމުން އެތަނަށް ރިޢާޔަތްކޮށް ރައްކާތެރިކޮށް ބަލަހައްޓަން ޖެހޭނެ. ދީނީ ވިސްނުމެއްގަ އިސްލާމީ ޢަޤީދާގެ ދަށުން ނޫނީ އެ ބިން ޙިމާޔަތްކޮށް ރައްކާތެރި ނުވެވޭނެ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްރާގެ ދަތުރުފުޅު އެތަނަށް ކުރެވިގެން ދިޔަ ތަން. އެއީ ކީރިތި ޤުރުއާނުގައި މުޤައްދަސް ބިމެއް ގޮތުގަ ބަޔާން ކުރާފައިވާ އަލްބައިތުލް މަޤްދިސް. އެއީ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ބިން. އެތަނަކީ އެތަނުގަ ކުރާ ނަމާދު، އަލްމަސްޖިދުލް އަޤްޞާގެ އެތަނެއްގަ އެ މިސްކިތުގަ ކުރާ ނަމާދު، އެހެން މިސްކިތްތަކަށް ކުރާ ނަމާދަށްވުރެ 250، އެހެން މިސްކިތްތަކަށް ކުރާ ނަމާދުގެ 250 ނަމާދާ އެތާ ކުރާ އެންމެ ނަމާދަކާ އެއްވަރު ވެގެން ވާވަރުގެ މަތީ ދަރުމަޔާ ސަވާބު ލިބޭ މަތިވެރި މިސްކިތެއް. އަލްމަސްޖިދުލް އަޤްޞާ އެއީ މުސްލިމުންގެ ފުރަތަމަ ޤިބްލަ. އަދި އެތަނަކަށް ދަތުރު ބަނދެގެން ދިޔުން ހުއްދަ ކުރެވިފާ ތިން މިސްކިތްތަކުގެ ތެރެއިން އެއް މިސްކިތް އެއީ ތިން މިސްކިތަކީ އަލްމަސްޖިދުލް ޙަރާމް، އަލްމަސްޖިދުއް ނަބަވީ، އަލްމަސްޖިދުލް އަޤްޞާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްރާގެ ދަތުރުފުޅު ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު އަލްމަސްޖިދުލް ޙަރާމުން އަލްމަސްޖިދުލް އަޤްޞާއަށް ގެންދެވި ގެންދެވުމުގެ ވާހަކަ ބަޔާން ކުރާފައި އޮވޭ. އެއިން އަޅުގަނޑުމެންނަށް މި ތާރީޚީ ގޮތުން އަދި ޢަޤީދާ ގޮތުން އެކަލޭގެފާނާ ގުޅުވާލައިފާ، ގުޅުވާލުން އެބޭގެ ހަމަ އެހެންމެ މަސްޖިދުލް އަޤްޞާގަ އެކަލޭގެފާނު ހުރިހާ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންނާ އެކުގަ ނަމާދު ކުރެއްވުމުން ދޭހަކޮށްދޭ އެތަނަކީ މުސްލިމުންގެ ބިމެއްކަން އެއީ، ރަސޫލު ބޭކަލުން ނަބީ ބޭކަލުންގެ ބިންކަން އެއީ، ފަހަރެއްގަވެސް އެބޭކަލުން ގަތުލުކޮށް އެބޭކަލުންނަށް ކާފަރުވެ، އެބޭކަލުންނަށް ދުއްޕާންކުރި ބައެއްގެ ބިމެއް ނޫންކަން އެއީ އަޅުގަނޑު ވަރަށް ކަށަވަރުކޮށް އެބަ އެނގޭ. ހަމަ އެހެންމެ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ވަރަށް މަތިވެރި ވަޞިއްޔަތެއް އަޅުގަނޑުމެންނަށް ކުރައްވާފަ. އެ މިސްކިތުގަ ނަމަ، އެ މިސްކިތަކީ ދެވަނަޔަށް ބިމުގަ ބިނާ ކުރެވުނު މިސްކިތް. އެންމެ ފުރަތަމަ ބިނާ ކުރެވުނު އަލްމަސްޖިދުލް ޙަރާމް، އެއަށްފަހުގަ މަސްޖިދުލް އަޤްޞާ ބިނާ ކުރެވުނު. އެ ދޭތެރޭގަ 40 އަހަރު ދުވަސް ވެފައިވާ ކަމަށް އަޅުގަނޑުމެންނަށް އެކިއެކި ރިވާޔަތްތަކުން އެބަ އެނގޭ. އަދި ހަމަ އެއާއެކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްވާފަ އިރުޝާދަކީ، ފަހު ޒަމާނަށް އައިސް އެފަދަ ޒަމާނެއް އަންނާނެ. ބައިތުލް މަޤްދިސްގެ ވަށާގެން އެވާ، މަސްޖިދުލް އަޤްޞާގެ ވަށާގެން އެވާ، ޤުދުސްގެ ވަށާގެން އެވާ ބިމުން މީހާ އޭނާގެ އަހުގެ ވާގަނޑު، އަހުގެ ލަގަން ބަންނަވަރުގެ ވާގަނޑެއްގެ މިންވަރު އޭނާ މިލްކުވި ކަމުގަ ވީ ނަމަވެސް، އެ ބިންކޮޅު އޭނާޔަށް ދުނިޔެއާ ދުނިޔޭގަ ވާހާ ތަކެއްޗަށް ވުރެ ހެޔޮކަން ބޮޑޭ ޙަދީޘް ކުރެއްވި. ބައެއް ރިވާޔަތުގަ އައިސްފައި ބައިތުލް މަޤްދިސްގެ ވަށާގެން އެހެރަ ފާރު، ވަށާގެން ލެވިފާ ފާރުގެ ގާކޮޅެއް ކަމުގަ ވުން ވެސް ދުނިޔެއާ ދުނިޔޭގަ ވާހާ ތަކެއްޗަށް ވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ޒަމާނެއް އަންނާނެތީ. މި ޙަދީޘުން ދޭހަކޮށްދޭ ދެކަމެއް. އެއްކަމަކީ، ބައިތުލް މަޤްދިސްގެ އިސްލާމީ ވަންތަކަން، ބައިތުލް މަޤްދިސްގެ މާތްކަމާ މަތިވެރިކަން. ހަމަ އެއާއެކުގަ މުސްލިމުން މިފަދަ ނިކަމެތި ޙާލަތަކަށް އަންނާނެ ދުވަހެއް އަންނާނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރިޔާލާ ބަޔާންކުރާފަ އޮތުން، އެކަލޭގެފާނުގެ ނަބަވީ ރިސާލަތުގެ ތެދުކަން ވެސް ސާބިތުކޮށްދޭ ކަމެއް މީ. އެހެންވީމަ، ޙަޤީޤަތުގަ ބައިތުލް މަޤްދިސްގެ ވަށާގެން އެތިބަ މީސްމީހުންނަކީ، އެތިބަ އަވަށްތަކާ، އެތިބަ ގެތަކަކީ، އެތަނުގަ އަޅުގަނޑުމެން އެމީހުން ސާބިތުކޮށްދެވުމަށްޓަކާ، އެމީހުން ސާބިތު ކުރުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ ބައެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިއަދު ޔަހޫދީންގެ ތެރޭގަ އެކުލަވާލެވިފައި ޤަވާޢިދަކީ، ޤާނޫނަކީ އެމީހުން ބުނާ ގޮތުން، އެމީހުން މިކަން މިކުރަނީ، އެމީހުންގެ ކޯޓުތަކާ، އެމީހުން ޤާނޫނުތަކާ، ބޭރުގެ ބައިނަލްއަޤްވާމީ ބާރުތަކާ އެއްކޮށް. މިފަހަރު އަޅުގަނޑުމެން ތެރޭގަ ފެނުނު ޙައްޔު ޝޭޚް ޖައްރާޙް ހިނގާދިޔަ ޙާދިސާއާ ގުޅިގެން، އަދި މަސްޖިދުލް އަޤްޞާގަ ނަމާދަށް ތިއްބަ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ އޮނަހިރި ރޭން ތެރެއިން ރެއެއްގަ މަސްޖިދުލް އަޤްޞާގަ މުސްލިމުން ނަމާދަށް ތިއްބަ އެތަނަށް އެމީހުން ހަމަލާދިން. ޙައްޔު ޝޭޚް ޖައްރާޙްގަ އެހުރި ބިންތަކުގަ މުސްލިމުން ވަޒަންވެރިވެ އެތާނގަ އާބާދުވެ، ޒަމާނުއްސުރެ އެތާނގަ މުސްލިމުން އުޅެމުން އައި ތަނެއް އެތަނަކީ. ޔަހޫދީން ހަދާފަ ހުންނަ ޤާނޫނުތައް ބުނާ ގޮތުން ވެއްޖިއްޔާ، ދުނިޔޭ ކޮންމެ ތާކުން ޔަހޫދީއަކު އައިސް މީ ތިމަންނަގެ ބިމެކޭ ކިޔާ ދަޢުވާ ކުރިޔަސް، އެ ދަޢުވާ ހިފައިގެން ކޯޓަށް ދާ ހިސާބުން ފެށިގެން އިޒްރޭލުގެ ކޯޓުން ޙުކުމް ކުރާނެ އެ ބިމަކީ އޭނާގެ ބިމެއްކަން. އެއީ އެމީހުން ހަދާފައި ގަވާއިދެއް، އެއީ ގާނޫނެއް، އެއީ މި ޣައިރު ހާޒިރުގަ ތިބޭ މީހުންގެ މިލްކިއްޔާތުތައް ދައުލަތުން ހިމާޔަތްކުރުމުގެ ގާނޫނު. މި ހިމާޔަތްކުރުމެއް ނޫން. އެއީ ވައްކަން ކުރުން ހަގީގަތުގަ ބިންތަކު. އެހެންވެ ހިސާބުން ފެށިގެން މި ކޯޓުތަކުން މި ޙުކުމް ކުރަނީ އެއީ އެމީހުންގެ ބިމެއްކަމަށް. ދެން ފަލަސްތީނުގަ މި އިޒްރޭލުގަ ހުންނަ މި ގެތައް އާބާދު ކުރާ އެކި އެކި ޖަމިއްޔާތަކާ ޖަމާއަތްތަކާ ބިން ހަވާލުވަނީ. އެ ޖަމިއްޔާތައް އަމިއްލަ ގޮސް ވެސް މިވެނި ގެޔަކީ ތިމަންނަމެން ބޭނުންވާ ގެޔެކޭ ކިޔާފަ ކޯޓަށް މައްސަލަ ހުށަހެޅީ މި ކޯޓުން ނިންމާނެ ތަނެއް އެމީހުން ތަނެއްކަމަށް. ދެން އެތާނގަ މި ވަޒަންވެރި. އަދި ކޮބާތޯ އެ ގެ ހަލާކުކޮށްލުމާ ތަޅާލުމުގެ ޚަރަދު ވެސް މި ދޭން ޖެހެނީ އެތާނގަ ފަލަސްތީނު މުސްލިމު ރައްޔިތުން. އެހާ އަނިޔާވެރިކަން މިއަދު އޮތްތަނެއް އެތަނެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެންނާނެ މި ހުރިހާ އަނިޔާވެރިކަން މުސްލިމުން ގެދޮރުން ނެރެ، އެތަނުން އެއްލާލާ، އެތަނުގަ ވަޒަންވެރި، މި ބޭރުން އައި ބަޔަކު ވަޒަންވެރިކޮށް، އަދި ކޮބާތޯ ބައެއްފަހަރަށް ގޭގެ ތެރޭގަ އެ ތިން ހަތަރު ކޮޓަރީގެ އެޕާޓްމަންޓް ހުންނަ ގޭގޭގަ، ގޭގެ އެއްބައިގެ މީހުންގެ ވަޒަންވެރި މުސްލިމުން ގޭގެ ދިރިއުޅެވުނުކަން. އެއަށްފަހުގަ އެތަނުން ނެރެން މި އަންގަނީ. ގޭގަ އުޅެނިކޮށް ކޯޓުގަ އަމުރާ ސަބަބުން ތިމަންނަމެން ގެޔަކަށް ނިކުންނާށޭ. ގަދަބާރުން އިޒްރޭލުގެ ސިފައިން އައިސް އެމީހުން ނެރެނީ. އެކަމަކު އަޅުގަނޑުމެންނަށް ފެންނާނެ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ. އަޅުގަނޑުމެން އިސްލާމީ ގައުމުތަކުގަ ކިރިޔާ މީހަކު ކަމެއް ކުރާއިރުގަ އިންސާނީ ހައްގުތަކާ، ކުޑަކުދިން ހައްގުތަކާ، އަންހެނުން ހައްގުތަކާ، މި ހުރިހާ އެއްޗިހިތަކެއް އައިސް އެތަނަށް އޮއްސާލާ ބަރާބަރަށް އެކަން ކުރިއަށްދޭތޯ ބަލާ، އެމީހުންނަށް ފިއްތާ މި ހުރިހާ ކަމެއް ކުރަމުންދާއިރު، ދުނިޔޭގެ އިންޓަރނޭޝަނަލް މީޑިއާ ކުރިމަތީ މި ހުރިހާ ކަމެއް ކުރަމުންދާއިރު، ކޮބާތޯ އެ އިންސާނީ ހައްގުތަކަށް މަސައްކަތް ކުރާ ޖަމާއަތްތަކާ، ޖަމިއްޔާތަކާ، އެ ގައުމުތަކާ އެމީހުން ކޮބާތޯ މިއަދު؟ މިކަން މި ހިނގަނީ މިހާ ދެފުށްކެހެރި ވިޔާނުދާ ފަލްސަފާގެ ތެރެއިން ކަން އަޅުގަނޑު މުސްލިމުން އެބަޖެހޭ ޤަބޫލު ކުރަން. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިރޭގެ މި ފިލާވަޅު އަޅުގަނޑު ނިންމާލާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދުވެސް އަޅުގަނޑުމެން ފަލަސްޠީނުގެ މައްސަލާގަ ހައްގު ގޮތުގަ ލެހެއްޓުން އެ ދުޢާ ކުރަމުން، އަދި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން އަމިއްލަ މި ހަމަތަކާ އުސޫލުތައް ޤަބޫލުކޮށް، އަޅުގަނޑުމެންގެ ދަރިންނަށް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކަށް މި ހަގީގަތް ބަޔާންކޮށްދޭ ބައެއްކަމުގަ، ބަޔާންކޮށްދިނުމުގަ ދެމިތިބޭ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން. އެއީ މިއަދު އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ ބޮޑު އެއް މަސައްކަތަކީ. ފަލަސްޠީނުގެ މައްސަލަ، އޭގެ ހަގީގީ މައްސަލައެއް ގޮތުގަ، އެ ހަގީގަތުގަ އެކަން އޮތް ގޮތަށް އަޅުގަނޑުމެން ޖީލުތަކަށް ފޯރުކޮށްދިނުން އެއީ އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން މިއަދު ކުރެވޭނެ އެންމެ މުހިންމު މަސައްކަތަކީ. ކުރިން ދެންނެވި ފަދައިން ތާރީޚު އޮޅުވާލާ، ޔަހޫދީންނަށް މީހުންގެ މީހުންނަށް މި ސިމްޕަތީ ހޯދާދީ، އެމީހުންނަށް މާނައަކީ މީހުންގެ އޯގާތެރިކަން ހޯދާދިނުމަށް މި ތާރީޚު އޮޅުވާލުމުގެ ސިޔާސަތުގެ ތެރެއިން އަޅުގަނޑުމެން އިސްލާމީ ގައުމުތަކުގެ މުގައްރަރު ތެރެއިން ފަލަސްޠީނުގެ މައްސަލަ ނަގާ، ޔަހޫދީންނަށް މީހުންގެ އޯގާތެރިކަމާ ހަމްދަރުދީއާ ކުލުނު އުފެއްދުމުގެ ހޮލާކޯސްޓް ކިޔަވާދިނުމަށް ގައުމުތަކަށް އެބަ ހުށައެޅޭ. މިކަންތައްތައް މި ކިހާ ބޮޑު ޖަރީމާއެއްތޯ؟ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއްގެ މުގައްރަރު ތެރެއިން މިހާ ބޮޑު ހަގީގަތެއް އެއްފަރާތް ކުރެވި، ޔަހޫދީންނަށް މޮޅުވާ ގޮތަށް އެ ޤައުމުތަކުގެ މުގައްރަރުތައް ބަދަލު ކުރުމަކީ ކިހާ ވަރުގަދަ ނުފޫޒެއްތޯ މި ފޯރުވެނީ؟ މިކަންކަމަކީ އަޅުގަނޑުމެން އަބަދުވެސް ސަމާލުވެ ތިބެންޖެހޭނެ ކަންކަން. މިފަދަ އެއްވެސް ކަމަކަށް އަޅުގަނޑުމެން އެއްވެސް އިރެއްގަ އެހީތެރިކަން ދީގެން ނުވާނެ. މި ކޮންމެ ކަމަކާ އަޅުގަނޑުމެން އިދިކޮޅު ހަދަން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ މުހިންމު މަސައްކަތަކީ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.